อาตมาภาพก็ได้รับภาระหน้าตี้จากท่านพระครูอภิวัฒนวิกรม ท่านเจ้าอาวาสวัดปากตางเจริญ ท่าน ผอ. ขึ้นสีขาวของเฮาก็ได้มอบรายก๋านตั้งแต่เวลาในต๋อนเจ๊านี้ เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม ก่อนอื่นนั้นอาตมาภาพก็ขอขอบพระคุณ อนุโมทนากับเจ้าของสถานีวิทยุ ตี้ได้หื้อความเมตต๋ากับอาตมาภาพกับคณะสงฆ์ผู้จัดรายก๋าน ตี้ได้เอาเสียงสัญญาณส่งต่อๆ กั๋นไป วันนี้นะศรัทธาญาติโยม ตั้งแต่เวลาตี 3 เถิงตี 5 นี้เป๋นต้นไป คืออาตมาภาพออกตั้งแต่ตี 4 เถิง 6 โมงเมื่อเจ๊า ก็ขออนุโมทนาเจ้าของสถานีวิทยุ คลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ สถานีตี้สาม สถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 สถานีตี้สี่ สถานีวิทยุคลื่นธรรมะชุมชน วัดห้วยตองสัก อำเภอจอมตอง FM 98.75 สถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ 96.75 บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุสรณ์ ตาจีนะ และสถานีวิทยุตี้เก้า สถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพพ แม่เมาะ จังหวัดลำปาง ขออนุโมทนากับเจ้าของสถานีตี้ได้หื้อความเมตตาจากคณะสงฆ์ครูบาอาจ๋ารย์ทุกรูปทุกต๋น โดยเฉพาะอาตมาภาพตี้ได้เข้ารายก๋านในวันอาทิตย์ในวันนี้ ญาติโยมมาแล้ว อาตมาภาพก็จะได้เจิญปี้น้องศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเนาะ ศรัทธาญาติโยมเนาะ เอาละเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ก่อนตี้จะได้ไหว้พระก็อาตมาภาพก็จะได้นำศรัทธาญาติโยมได้สุมาห้าโกฏหากเสียก่อนเนาะ แบบสั้นเน่อ ศรัทธาญาติโยม เอา ลุกแล้วเนาะ แม่อุ๊ย ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก เอา กราบเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา นั่งแล้วเนาะ ถ้าบ่นะ ถ้าว่ายังบ่ลุกก็เปิดวิทยุละไว้ก๋างหอก๋างเฮือน จะว่าเปิดดังเน่อ จะไปรบกวนคนอื่นนะ เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋าน อันตรงญาณนั้นอันวิเศษ เป๋นตี้เปิ้งแก่เตวาสัพพะหมู่สัตตาตังหลาย บัดนี้ก็หมายมีต้านผู้ฟังศรัทธาจุผู้จุคนได้ปากั๋นสนงขงขวายตกแป๋งแต่งน้อมมายังอัคคิปุปผะราชาดวงดอกข้าวตอกดอกไม้ลำเตียนมาจับเนียนไว้ปันปันเป๋นห้าโกฏหากสัง วิภาคตนหัวตี๋ศรัทธาผู้ข้าตังหลายก็น้อมถวายปู๋จาพระมุนีต๋นศักดิ์สวัสดิ์กับพระบาทและพระธาตุเจดีย์ส่วนจตุยานตวนสองงามบ่เศร้าก็น้อมถวาย ปู๋จายังพระธรรมเจ้าอันหอมหื่น อันมี 84,000 พระธรรมขันธ์ ส่วนจตุวรรณถ้วนสามนั้นเจ้า ก็จักน้อมปู๋จายังพระสังฆเจ้าตังหลาย ใหม่มีพระมหาอัญญาโกณฑัญญะเถรเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุวรรณถ้วนสี่ และปัญจขันธ์ถ้วนห้า ศรัทธาปุคคละตังหลาย ขอถวายปู๋จายังไม้สดีมหาโพธิลุกขา อันต๋นอันประเสริฐ อันเป๋นตี้บังเกิดตรัสรู้สัพพัญญูต้านเจ้า อันมีสาขางามบ่เศร้า ตี้ใบหน้ากี้ดกหนา มีจยารุ่งเรือง เป๋นตี้อยู่พระพุทธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลายก็จักถวายสุมายังกรรมฐาน วิปัสสนากรรมฐานอันวิเศษ เป๋นเก๊าเหตุหื้อศรัทธาผู้ข้าตังหลายไปจู๋ยอดเวียงแก่นยอดนิรพานนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ ขอพระมุนีบุญมีตังห้าโกฏา จึงอนุญาตมวลมีต๋ามคาถาบาลีว่า อัจจยัง อัจจยโต ปฏิคันหาโต ทิสสะ ยถา ดังนี้ พระรัตนแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมเมตต๋าแหวแน่ ปฏิคันหาละลดอดเสียยังโต้ษโผด หื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้กลับก๋ายขัดแคล้ว หนตางไปสู่เวียงแก้วนิรพาน แก่ผู้ข้าตังหลายนั้น จุต๋นจุพระองค์เตี้ยงแต๊ดีๆ อิมินา อังคิทุปุปผะ ราชาทานัง ปู๋จาคารวะทานัง นิพพานาปัจจโย โหนตุโน นิจจัง ต่อไปไหว้พระเน่อ ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต วะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิ โต ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิทยาปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะเปตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแห่งแข็งแกร่งแรงแรง ปราบหมู่มารปีศาจไปเปก ทุกตะเวเตนางธรณี อัศจรรย์เสือเหมือนปัน อยู่กว้างน้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโผดอนุญาตโผดโผดปุคคาเตดีดี แม่ธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไรขาดขงา สับป๊นดินป๊นน้ำนาทีลงพระไป ก็ฮับตับเต้าปยามารเอาอาปุนกัวไป ยกมือตุนหัวใส่กา ปุคคานี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นนะ มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั๊นตั้งไว้ตังหน้าก็ดี เก้าจั๊นตั้งไว้ตังหลังก็ดี เก้าจั๊นตั้งแต่หัวเถิงตี๋นก็ดี เก้าจั๊นนะ ตั้งแต่ตี๋นเถิงหัวก็ดี เก้าจั๊น เส้นว่าลูกปืนจักมาเสมอเหมือนฝนเส้นอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันกาละเนิด กึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี กู้สถานีและศรัทธาต้านผู้ฟังกู้คู่กู้คนคน ในวันนี้ยามนี้จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิรัสสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตาเสวต จุ่งมาอยู่กำกาน ทวาทสะ มาตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพสะเก้า จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและเจ้าของสถานี และต้านผู้ฟังจุคน สัพพัญญาสะพุทธคุณัง ข้าขอ รัตนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานี และต้านผู้ฟัง คือว่าพุทโธก๋ำจัดออกไปหมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊น โดยเตชะคุณพระพุทธเจ้า อัตตติงสะธัมมาคุณัง ข้าขอรัตนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง เจ้าของสถานี กู้สถานี ธัมโม มันก๋ำจัดออกไปหมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆาจาจุตาจาเจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง เจ้าของสถานี กู้สถานี สังโฆสังฆัตก๋ำจัดออกไป หมู่สัพพะศัตรูอย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา ทัสสะจาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ต๋า จุ่งมาอยู่ทั่วอาก๋าร 32 อัตตกัมมัฏฐานัง ข้าขอ รัตนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเต๋มปิฏฐมนต์สอดสอนทวาอาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ดสัตเตโช ข้าขออาราธนาคุณไฟหก นามาเรียกว่าธาตุตังสี่ก็มีดินนา น้ำลมไฟนี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ บัดนี้ข้าขออาราธนามาก๋ำจัดก๋ำจายนะตะโลโมตะลาย พุทธาสูญหาย ทาสุนติยะทนอยู่ได้นะกะโม กะกุสันโตสัมปะโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกนาโกเปิ้นอาโปธาตุน้ำเงินยิ่งทั่วกัญญาโมกัตโนโกตะโมสัมปะโว หุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนาโกเป๋นธาตุลม เนื้อเชื้อชามังสาและโลมา พุทธกาโลกัสสะโปสัมปะโว หุนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟหลั่งหลั่นสังอันเผาผลาญอสรพิษ กัตติยาตั้งแต่เกสาโลมานาคาตันตาตะโจกมังสังมหาโต อาจิอาจิวะกังอัตตะยังยะกะดังกิโล มากังปิอากังปะปะสังอันตะอันตะคุณังอุตตะติยังกะเตสัมเปนังเสมังอุโพโลอิตังเสโตเมโตอสุวาสาเกงโกสิงกาละสิกามุตตะกังมัตตะลง ฝูงหมู่สรพิษกัตติยาศัตรูกันได้ยินถูกกล่าวปะกะตาหื้อวิ่งหนี ทะกะโมโคตะโมสัมปะโว อุนตุ จุ่งบังเกิดเป๋นตาปุพพสิกยะมุนี เป๋นปัตตวีธาตุตินยะกะโล ยะแม่ต๋ายสัมปะโว อุนตุ จุ่งบังเกิดเป๋นยะคือปาริยะแม่ต๋ายเป๋นอากาศ ฝูงหมู่สรพิษกัตติยากันได้ยินกล่าวพระคาถาทนบ่ได้ อยู่บ่ได้ พระปุทธเจ้าก็ยกมือไหว้ กุณอาก๋าน 10 ตัด กุณอาก๋าน 21 กุณอักขระ 33 กุณนิสสวาท กุณอัสสวาท กุณปัสสวาท กุณศีลห้า ศีลแปด ศีล 10 กุณศีล 227 กุณปัญญา กุณศรัทธา กุณสกิทาคา กุณอรหันตา กุณมรรคสี่ผลสี่ กุณนิพพานหนึ่งเป๋นเก้า นภปฏิญาณเต้าเป๋น 10 กุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมี สัมปันโน พุทโธ นันติ กุณวัตโส ภะคะวา อันว่าพระสัตถาอนันตา คุณจักประมาณมิได้ จุมตโมทิปมลปัจเจียน 84,000 พระธรรมขันธ์ ตัดเสียเถิงภายในและภายนอก คุณนะพระฤๅษีนรอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตรสยาต คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล บัดนี้ข้าขออาราธนามาบันดาลปราบปานอสรพิษกติยา ตั้งทั่วมาตั้งแต่โลมาอินทรีย์และอภิคุณราธนาคุณอภิธรรมาเจ็ดคัมภีร์สังวิตาปุกกยปะ ข้าขออาราธนา คุณพระวินัยตังอา คุณนิกายตังอาทิมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังหาอปจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปดจินวาทกัญญา ข้าขออาราธนาคุณจยมาตาอุทากาสนะทุจุงกลับก๋ายเป๋นกราบกา ก๋ายเป๋นดาบกสิทธิ์เหมันตา บัดนี้ผู้ข้าจักมาอยู่อาราธนามาอยู่จังก๋าน ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะสะ นะโมตัสสะ ปะสัตถุ ก็ขาดเป๋นผงตี้เดือตี้อยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอากองค์การนะกิงบันดาล กูจักปราศอิมปาน ฝูงหมู่มารศัตรูโรคร้ายตังหลายก็ล้นหลนอยู่บ่ได้ กูจักปิดตังวันตังเก้า กูจักเล่าพระคาถาว่าสังวิสาสุโสปุสสะทุพานะปิตังนาทวรังสะปิดพุทธา สมาปิดตังวันตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธจะมาสิโปเสโตสะริปุตโตจะทักขิเณอุตตะเร โมคคัลลาโนจะอานันโตมัชฌิเมวัจจะโกฏัญโญปุปปะโตปะเกปะยะเกภะคะวัมปะติอุปาทิอาทิอาเตกะเนจะคัสสะโปหะโล เจวะอิสะเนสัพเพเตพุทธมังคะลาโยตะวาปุจิโตอุนตินิทุกโขนิปันตะโวมหาเตโจสะตาอุนติ สยะโสติภะวันตุเต อายุวัณโณสุขังพะลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพก็ได้นำศรัทธา อี่ป้ออี่แม่ ต้านผู้ฟังตี้หลับกั๋นลุกเจ๊าในต๋อนเจ๊านี้ซึ่งเป๋นวันติ๊ด ก็ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัย และตลอดเถิงได้สวดคุณหลวง หื้อศรัทธาญาติโยมมีก๋ำลังอกก๋ำลังใจ๋ ในเมื่อเวลาตื่นในต๋อนเจ๊าในวันนี้ ซึ่งก็เป๋นวันตี้ 9 เดือนพฤษภา พ.ศ. 2564 ตรงกับเดือน 8 แฮม 13 ค่ำ พ่ำว่าเป๋นวันติ๊ดในวันนี้ อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยมแหมเจ้านึ่ง นับว่าเป๋นบุญเป๋นกุศลตี้เฮาหมู่เฮายังได้มาพบปะกั๋น ศรัทธาญาติโยม คนเฮานั้นทุกวันนี้ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธา เฮาอยู่ยากทุกวันทุกวันเน่อศรัทธาญาติโยม เมื่อเฮาอยู่ยากทุกวันทุกวันแล้วศรัทธาญาติโยม เฮาก็ตั้งอยู่ต๋นโดยความไม่ประมาท อย่างทุกวันนี้ศรัทธาญาติโยมไปไหน เฮาก็ต้องระแวดระวัง โรคภัยไข้เจ็บตี้เกิดขึ้นตี้มันเฮาบ่หันตั๋วมัน และมันบ่ฮู้ว่ามันจะเกิดขึ้นเวลาไหน นั่นอย่างต้านตังหลายได้หันว่าโรคโควิด-19 เนี่ย มันจะเกิดขึ้นกับใผเมื่อใดเฮาบ่ฮู้ เพราะว่าเฮาบ่หันตั๋วมัน ญาติโยมเปิ้นกะ พุทธเจ้าเฮาได้ตรัสเตสนาบอกว่า โรคเหล่านี้จะเข้าบ่เถิงตั๋วเฮานั้น เฮาก็จะตั้งต๋นอยู่ในความประมาท ถ้าเฮาตั้งอยู่ในความประมาทแล้ว ต้านตังหลายรับรองว่ามันตึงบ่ติด ตังหมอตังแพทย์เปิ้นก็บอกว่าหื้อหมั่นล้างตี๋นล้างมือ ออกจากนอกบ้านนอกจองก็หื้อหมั่นปิดหน้าปิดต๋า แต่ในธรรมะพระพุทธเจ้าเฮานั้นเปิ้นก็เป๋นยาขนาดนึ่งตี้จะป้องกั๋นโรคภัยไข้เจ็บนี้ ก็คือตั้งต๋นอยู่ในความไม่ประมาท โดยมีสติเฮาอยู่ตลอดว่า เฮาอยู่เฮาก็ต้องระมัดระวังตั๋วเก่า เฮาจะออกบ้าน เฮาจะออกจอง เฮาจะไปตี้หั้นตี้นี่ เฮาก็ต้องเกียมสัมภาระหื้อมันขยับขึ้นแหมหน้อย หลังจากตี้เฮาได้วางตั๋วเฮาสบายมาเมินแล้ว นี้พุทธเจ้าเปิ้นบอกว่าจะไปตั้งต๋นอยู่ในความประมาท อาตมาภาพตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อกับบรรดาศรัทธาญาติโยมตี้อยู่ต๋ามบ้านต๋ามจอง อยู่ตี้เปิ้นได้กักต๋นกักตั๋ว อย่างบรรดาศรัทธาปี้น้องบ้านเหล่ายาวใต้เฮานี้เป๋นต้น ตลอดเถิงบ้านใก้บ้านเคียงเต๊ะอื่นๆ อาตมาภาพขอเป๋นก๋ำลังใจ๋หื้อคณะศรัทธาต้านผู้ฟังของอาตมาภาพ คือปี้น้องบ้านเหล่ายาวใต้นี่ ตะคืนนี้ก็ยังมีคนโทรมาหาอาตมาภาพ อาตมาภาพก็หื้อก๋ำลังอกก๋ำลังใจ๋ว่าวันนึ่งเฮาคงจะได้เจอกั๋น วันเดี๋ยวนี้อดเอาก่อน นี่ อดเอาก่อน ศรัทธาญาติโยม เปิ้นจึงบอกว่า คนเฮานั้นจะต้องมีความอด อดเพื่อชีวิตของเฮา สามอย่างประก๋าน พุทธเจ้าเฮาได้ตรัส ได้บอกสอนไว้ ความอดของคนเฮานั้น ต้านตังหลาย จะต้องมีความอดอยู่สามอย่าง ในเพื่อชีวิตเฮาเนี่ยจะได้มีต่อไป ถ้าเฮาบ่มีความอดในชีวิตเฮาสามอด บ่หื้อชีวิตเฮาเนี่ยมีต่อไปเนี่ย ถ้าเฮาขาดสามตั๋วนี่นะ ต้านตังหลาย เฮาก็จะอยู่ได้บ่เมินนะ ต้านตังหลาย นึ่งอย่างต้านตังหลาย ชีวิตคนเฮาเนี่ย อี่ป้ออี่แม่ อาตมาภาพมามันอยู่ด้วยความลำบาก ยากเข็ญ หากิ๋นก็ยาก เยียะก๋านก็บ่ได้ จากตี้เกยไปไฮ่ไปสวนเนี่ย เฮาก็บ่ได้ไป จากตี้มีเจ้าหมู่เจ้าจุม เฮาก็บ่ได้อู้ได้จ๋าเปิ้น เพราะฉะนั้นคนเฮาจะต้องมีความอด อดนั่นคืออดทน อย่างอาตมาภาพนะ ศรัทธาญาติโยม โอ้ ถ้าใผมานิดนึ่ง นึกก่อนคือมีสติก็คือ โอ้ แมสมีไหนอะ เจลล้างมือมีไหน แอลกอฮอล์มีไหนเนี่ย แต่อาตมาภาพขอบคุณโยมตี้เปิ้นเป๋นห่วงเป๋นหา อาตมาภาพได้ซื้อแอลกอฮอล์ ต้านตังหลาย ขวดใหญ่ สาม สี่ ห้า ขวดก่อนนะ วันนั้นก็ยังมาเยี่ยมว่า โอ้ มีอยู่ก่อ ต้านพระครู มี ถ้าเปิ้นออกไปหื้อพ่นอย่างอี้นี่อี้เน่อ อาตมาก็เยียะไปต๋ามนั้น ศรัทธาญาติโยม ก็เยียะแล้วก็มันติดก็บ่ฮู้จะว่าจะใดแล้ว เนาะ ไปต๋ามกรรมต๋ามเวรมันเต๊อะเนาะ เพราะฉะนั้น สามอดเพื่อชีวิตหื้อเฮามีนั้นก็ นึ่ง อด อดออมหื้อได้นักๆ หรือว่าอดออมหื้อได้มากๆ เพื่ออนาคตตี้ดีของเฮาจะดีขึ้น สอง อดทนหื้อได้นักๆ เพื่อหื้อเฮาผ่านพ้นและอุปสรรคต่างๆ นานานี้ตี้เกิดขึ้นภาวะในปัจจุบัน สาม อดกลั้นหื้ออยู่ เพื่อหื้อ เมื่อต้องทำงานอยู่กับพฤติกรรมและคำอู้ของคนต่างๆ นานา สามอดเนี่ย ต้านตังหลาย สามอดเนี่ย คนเฮาถ้ามีแล้วนะ ศรัทธาญาติโยม ตื่นก็เป๋นสุข อยู่ไหนก็เป๋นสุข ถ้าเฮาบ่มีสามอดนี่นะ ชีวิตเฮาก็คงอยู่บ่ได้ อย่างเตี้ยอาตมาภาพ อดฮอมหื้อนักๆ อดฮอมก็หมายว่าฮอมอะหยังต้านตังหลาย ฮอมสร้างฐานะตั๋วเก่า นะ ถ้าภายนอกนะ ต้องสร้างฐานะตั๋วเก่า อบฮอมสตางค์ไว้อะ เพื่ออนาคตของเฮา แต่ถ้าภายในนั้น ศรัทธาญาติโยม ก็คืออดฮอมบุญไว้นักๆ เปื้อเฮานั้นจะได้มีความสุขในภายภาคหน้า เนี่ย ถ้าเฮาอดฮอมไว้อะ แต่ชีวิตในอนาคตเนี่ย เฮาก็จะดีขึ้น ถ้าเฮาบ่อดฮอมไว้ ชีวิตภายภาคหน้านั้น เฮาก็จะตกต่ำเป๋นเรื่องธรรมดา อดฮอมไว้หื้อมากๆ ตางภายนอกเนี่ย ต้านตังหลาย ก็คือสร้างทรัพย์สร้างศีล อย่างอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ลูกๆ หลานๆ ได้ไปสร้าง ได้ไปเยียะเวียกเยียะก๋าน ได้สร้างฐานะ ซื้อบ้านจัดสรร ซื้อหลายๆ ตี้ ซื้อรถซื้อลาง อันนี้คือเฮาอดฮอมไว้เพื่ออนาคตกับลูกกับหลานเฮาตี้จะติดต๋ามมา ถ้าเฮาเป๋นคนตี้เกิดมาแล้วบ่ได้สร้างเนื้อสร้างตั๋ว ลูกเฮาตี้เกิดมาเปิ้นก็จะว่าหื้อกั๋น แต่ศรัทธาญาติโยมเป๋นลูก ลูกหมู่เฮาต้านตังหลายตี้เกิดมาเนี่ยเป๋นคนมีบุญกั๋นกู้คน เพราะว่าป้อแม่บรรพบุรุษนั้นได้สร้างไว้หื้อกู้สิ่งกู้อันแล้ว แล้วก็ลูกหลานก็ต้องติดต๋าม ต๋ามตวยประพฤติปฏิบัติต๋ามตี้ครูบาอาจ๋ารย์ ต๋ามตี้ผู้หลักผู้ใหญ่เปิ้นได้ทำไว้ นี่อดออมภายนอก อดออมภายในนั้น เฮาก็หมั่นสร้างบุญสร้างกุศลต้านตังหลาย สร้างบุญสร้างกุศลไว้กับเนื้อกับตั๋ว เอาไว้กิ๋นในวัยภายภาคหน้า เหมือนกับเฮาฮอมสตางค์ไว้ธนาคารเนี่ยละ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ถ้าเฮาอดฮอมไว้ บุญเฮาไว้กิ๋นไปภายภาคหน้านั้น ชีวิตเฮาก็จะมีแต่ความสุข ก๋านสร้างบุญสร้างกุศลเนี่ย ต้านตังหลาย มันมีขาย มันมีซื้อ เฮาก็ต้องไปสร้างเอง อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยม ตี้ได้มาสร้างบุญสร้างกุศลกับตั๋วอาตมาภาพ สร้างกับวัดหนองเหียงกับอาตมาภาพ ซึ่งตี้วันตี้ 14 ตี้ผ่านมาเดือนเมษา วันเนานะ ศรัทธาญาติโยมเนาะ วันตี้เปิ้นตกแดงดานะ ต๋อนค่ำมาก็ โอ้ ลมใหญ่มา อาตมาภาพเกิดเป๋นคนมาอยู่หนองเหียง 36 ปี๋ 40 ปี๋เนี่ย บ่เกยหันอี้สักเตื้อ ต้นบ่าขามก็ยังปุดขาดไปเป๋นสองสามต้นกั๋นนะ ศรัทธาญาติโยม ลมนี่เนี่ย พายุนี่เนี่ย มันตึงบ่กั๋วใผสักคน โฮงพักมันก็เข้า มันตึงบ่กั๋ว บ้านกำนันมันก็เข้า มันตึงบ่กั๋วเปิ้นยับมัน บ้านนายอำเภอมันก็จะเข้า วัดมันยังบ่เว้นเนี่ย มันบ่ฮู้บาปฮู้กรรม ศรัทธาญาติโยม มันบุ่นเข้าหมดอะ อาพังระเนระนาด หลายวัดหลายวาตี้อาตมาภาพหัน โดยเฉพาะวัดหนองเหียงนะ ศรัทธาญาติโยม โอ้ เอาหลังคาบ่าเก่าตี้อาตมาภาพสร้างไว้ เมื่ออาตมาภาพย่างก้าวเข้ามาอยู่ในวัดหนองเหียง อาตมาภาพก็อนุรักษ์ เพราะเป๋นของครูบาอาจ๋ารย์ สมัยเมื่อหลวงปู่ครูบาอินทร์เปิ้นมาวางศิลาฤกษ์หื้อลอ หลวงปู่ครูบาคำตันเนี่ย เปิ้นมาเข้ากรรมแป๋งหลังคาหื้อ แป๋งอาคารหื้อ อาตมาภาพก็อนุรักษ์ไว้ พระประธานนี่สมัยป้อครูเปง จินดามัยนะ เปิ้นมีเมตต๋าหื้อกับวัด เป๋นผ้าปูนต้านตังหลาย เนี่ย เปิ้นก็เอามาหื้อ อาตมาภาพก็อนุรักษ์เก็บไว้ ไหว้สา สร้างบุญบารมีเถิงปัจจุบันนี้ อันเนี้ยคือครูบาอาจ๋ารย์ตลอดเถิงบรรพบุรุษตี้เปิ้นสร้างวัดสร้างวานะ เปิ้นได้สร้างไว้ อาตมาภาพก็เก็บอนุรักษ์ไว้ โอ้ เกิดหลังคาพังระเนระนาด อาตมาภาพก็จะเป๋นต้องซื้อเมทัลชีทเนี่ย เอามาแป๋งหลังคาใหม่ ซ่อมแซมไม้นิดหน่อยแล้วก็เปลี่ยน เพราะว่าดินมันเนี่ย พัวไปละ ศรัทธาญาติโยม กำเมืองเฮา คือดินมันผ่อยไปแล้ว อันนี้ว่าสร้างบุญไว้กิ๋นในภายภาคหน้า คืออดฮอมไว้หื้อนักๆ สร้างบุญไว้หื้อนักๆ ญาติโยมตังหลาย ก็ได้ฮับความเมตต๋าศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตางใต้นี่ก็แม่เพนป้อสมศักดิ์เนี่ย เปิ้นเป๋นสะพานบุญหื้อ โอ้ เปิ้นก็ฮอมไว้ก็ว่า มีโอกาสก้อยไปเอา ก็ตางม่วงโตนเปิ้นก็มี ตางบ้าน เหล่ายาวใต้นี่ก็มีสะพานบุญนักหนาปาป้าน เปิ้นก็เก็บกั๋นหอมเปิ้นอีดู บ่ได้นักก็คือ ตารางเมตรละ 100 บาท แต่ละหั้นก็เขาหอม บ่าเดี่ยวนี้ได้ 20,000 ป๋ายแล้วเน่อ หันอี้นะ ตี้อาตมาภาพอู้มาสองสามเจ้านะ แต่อาตมาภาพฮับหลังไมค์ ศรัทธาญาติโยม เตื้อมีคนมาหาอาตมาภาพเก็บไว้ เดี๋ยวนี้เปิ้นเริ่มเอามาส่งละ วันติ๊ดหน้าก็คือจะเริ่มแป๋งละ นี่นะ ศรัทธาญาติโยม แป๋งเวยก็บ่ได้นะ ศรัทธาญาติโยม ฝนตกพระเปียหมด อาตมาภาพได้ขนพรมมาบ่ โอ้ ก็ลำบากเหมือนกั๋น แต่ขอขอบคุณปี้น้องศรัทธาญาติโยม หนองเฮียงก็ดี ศรัทธาใก้เคียง ตี้ฮู้จักอาตมาภาพและต้านผู้ฟังตวย อันนี้ว่าอดหอมไว้หื้อนักๆ เพื่ออนาคตตี้จะดีขึ้น หอมภายนอกก็คือสร้างฐานะตั๋วเก่า หอมภายในนั่นก็คือสร้างบุญสร้างกุศลของตั๋วเก่าไว้ เพื่อเฮาจะได้มีความสุขในภายภาคหน้า ออมตี้สองนั่นคืออะหยัง อดตี้สองนั่นก็อดทนไว้หื้อนักๆ ต้านตังหลาย เพื่อหื้อเฮาผ่านป๊นอุปสรรคตังหลาย อดทนไว้หื้อนักๆ คือเพื่อหื้อเฮาผ่านป๊นอุปสรรคต้านตังหลาย สมัยก่อนน่ะ ศรัทธาญาติโยมเฮาอยู่แบบสบายๆ ลอ ไปแอ่วคนนั้น ไปแอ่วหาคนนี้ บ่าเดี่ยวนี้โพ้ กั๋วกั๋นลอ ล่ำลากั๋วหมู่เดียวกั๋น ต้านตังหลาย อาตมาภาพยังอยู่ในวัดยังกั๋วหมู่เดียวกั๋น กั๋วตุ๊พระหมู่เดียวกั๋นนะ เฮา ไปไหนมาเนี่ย ต้องฟั่งเปีย แมบเปีย ผ้าปิดปากเปีย เจลมาล้างมือ ล่ำลากำอย่างกั๋น ปบบ่ได้นะ ศรัทธาญาติโยม อาตมาภาพก็ โอ้ บางครั้งก็เกรงใจ๋ศรัทธาญาติโยมตี้มา อาตมาภาพจั้งเอาเจล น้ำยาล้างมือเนี่ยนะ แอลกอฮอล์เนี่ย อาตมาจั้งพ่น ก็เกรงใจ๋ศรัทธาญาติโยมเหมือนกั๋น แต่ถ้าอาตมาภาพบ่เกรงใจ๋แล้ว อาตมาภาพก็กั๋วหมดเนี่ยเนาะ ความกั๋วเนี่ยเกิดขึ้นในจิตในใจ๋กั๋นกู้คน แต่เฮาก็ต้องมีสติและปัญญา ถ้าสติหรือว่าปัญญาเฮาแตกเนี่ย ต้านตังหลาย จะทำหื้อเฮาเนี่ยบ่มีความสุข เนี่ย เปิ้นถึงสอนหื้อเฮาเนี่ย ว่าอดทนหื้อได้นัก หื้อผ่านป๊นอุปสรรคตี้เกิดขึ้นทุกวี่ทุกวัน แต่ก่อนลูกหลานเฮาอยู่ตี้ไก๋ๆ จะมาหาละ ศรัทธาญาติโยม แต่สมัยนี้เปิ้นบ่หื้อมาละ เฮาก็ใจ๊วิธีแหมอย่าง ก็คือก๋านออนไลน์หากั๋น โทรศัพท์หากั๋นหั้น โทรศัพท์หากั๋นหั้น มันก็สร้างความสุขหื้อเฮาแหมชิดนิดนึ่ง เฮาบ่เกยบ่ได้ไปแอ่วกั๋น เฮาก็โทรศัพท์หากั๋น แม่อุ๊ยนั้น ป้ออุ๊ยนี้ แม่นั้น ป้อนั้น แม่นี้ เฮาก็โทรหากั๋น มันก็จะแก้ไข แก้ขัดขึ้น แต่เฮาก็ต้องมีความอดทนหื้อนัก หื้อมันผ่านป๊นอุปสรรค ญาติโยมบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย คนเฮาเกิดมาแล้วมันก็ต้องมีอุปสรรคเป๋นเรื่องธรรมดากู้คู่กู้คน ใผจะบ่มีอุปสรรค บ่มีสักคน ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ลักลำต๋านึกเอาพระเวสสันดรหั้นกา เปิ้นจะสร้างบุญสร้างกุศลยังมีอุปสรรค อ้อ พุทธเจ้าของเฮาเนาะ พระพุทธเจ้าของเฮาเนาะ เปิ้นก็สร้างบุญสร้างกุศลยังมีอุปสรรค ก็มีเตวทัตน่ะไล่ทำร้ายพระพุทธเจ้าเฮาละ ไปกิ้งบ่าหินใส่ตี๋นพระพุทธเจ้าเฮาจ๋นเลือดพระโลหิตย้อ หอทอขึ้นหั้นเนาะ หื้อเลือดตี๋นพระเจ้าเฮาออกหั้นเนาะ เนี่ย เพราะอุปสรรคเนี่ย ต้านตังหลาย มันก็จะเกิดขึ้นกั๋นกู้คน มันเป๋นครูชนิดนึ่งตี้สอนจิตสอนใจ๋เฮานะ อุปสรรคเนี่ย เกิดมาแล้วก็ต้องมีอุปสรรคกั๋นกู้คู่คน อย่างน้อยเป๋นครูบาอาจ๋ารย์จะไปสอนหนังสือก็ต้องมีอุปสรรค บางครั้งรถบ่ดีอะ มันก็มีอุปสรรคนะ แต่เฮาก็ต้องแก้ไขกั๋นไปกำน้อยกำน้อย เฮาก็ต้องมีความอดทนในชีวิตของเฮา แต่เฮาน่ะ ต้านตังหลาย ก็จะไปเบียดเบียนผู้อื่น ยิ่งบ่าเดี่ยวนี้อุปสรรคนาบ้านนาโอะนี้นา ต้านเฮาไปเบียดเบียนตางก๋ายก็ดี ตางวาจาก็ดี ตางใจ๋ก็ดี ก็ทำหื้อคนน่ะเป๋นตุ๊กข์กั๋นนะ ต้านตังหลาย บ่ใจ้ว่า โอ้ กูได้เบียดเบียนเขาแล้ว กูได้หนีเขาแล้ว ทำหื้อเขาเนี่ยมีตุ๊กข์ แต่เฮามีความสุข มันซ้ำเป๋นกรรม เป๋นบาปกับติดเนื้อติดตั๋วครับ อาตมาทุกวันนี้จะต้องแผ่เมตต๋าหื้อกับศรัทธาญาติโยมตี้เปิ้นมากิ๋นมาตานกับอาตมาภาพทุกครั้ง ต้านตังหลาย และจั่งทำวัตรสวดมนต์ และจะต้องมาตรวจน้ำหื้อกับสรรพสัตว์ตังหลาย ญาติโยมตังหลายตี้เปิ้นมากิ๋นมาตานกับอาตมาภาพ หื้อคนเขาตังนั้นหื้อมันผ่านป๊นอุปสรรคไป หื้อเขามีแต่ความสุขความเจริญ บ่ว่าศัตรู บ่ว่าเปื้อน บ่ว่าคนใก้ชิดก็หื้อได้ดิบได้ดีกั๋นคุณ ก็เฮาก็มีกำดีๆ หื้อเปิ้น อย่างตะวาเนี่ย ศรัทธาญาติโยม โอ้ อาตมาภาพก็จ้วยเหลือคน จ้วยเหลือหื้อกำลังอกกำลังใจ๋ของคน อาตมาภาพก็ได้อู้ว่า เออ โยม ตะวาเนี่ยเปิ้นเป๋นแม่ก๊าเถิงใหญ่นะต้านตังหลาย แต่มีความตุ๊กข์เนี่ย ตางนอกเนี่ยหาสบาย แต่ในใจ๋เขาเนี่ย มีแต่โรคภัยมาเบียดเบียน เฮาว่าญาติโยม ถ้าญาติโยมหื้อโรคมาเบียดเบียนตางด้านจิตใจ๋ฮะ ร่างก๋ายเฮาก็จะอ่อนแอไปทุกวันทุกวัน เพราะฉะนั้นจิตใจ๋ของโยมต้องแข็งแรง ต้องแข็งแรงเนี่ย ศรัทธาญาติโยม อาตมาภาพจะอู้เปิ้น ตะวานี่มาสองสามราย ศรัทธาญาติโยม เพราะว่าอุปสรรคก๋านไปไหนเปิ้นก็พร่ำ เปิ้นก็เดือด เฮาว่ามันเป๋นธรรมดาของโลก มันเป๋นธรรมดาของโลก หื้อโยมกึ๊ดเอาเต๊อะ อย่างอาตมาภาพจั้งสอนศรัทธาญาติโยม พิจารณาร่างก๋ายว่า ชราธัมโมหิ เอี่ย ชรังอนัตติโต เอี่ย เฮามีความแก่เป๋นธรรมดา เฮาจะล่วงป๊นความแก่ไปบ่ได้ อาตมาภาพอย่างอี้อู้เหรอ เปิ้นก็ยิ้มขึ้นมา อาตมาภาพก็มีความสุข แล้วความสุข อาตมามีความตุ๊กข์กว่าต้านตังหลาย แต่อาตมาก็ต้องมีความอด อดอะหยัง อดเปื้อหื้อศรัทธาญาติโยมเปิ้นฟังอาตมาภาพ หื้อเปิ้นมีความสุขตี้เปิ้นลุกจากบ้านจากจองมา ถามว่าอาตมาภาพกั๋วก็กั๋ว ก็กั๋วเป๋นเรื่องธรรมดา อาตมาก็เป๋นมนุษย์นะ เป๋นมนุษย์เป๋นคนธรรมดา แต่เฮาก็ต้องป้องกั๋นตั๋วเฮาเนี่ย ก๋านตี้เฮาต้องป้องกั๋นตั๋วเฮาเนี่ย ต่อเฮาหื้อผ่านอุปสรรคไปพร้อมๆ กั๋นเนี่ย ศรัทธาเปิ้นมีความสุข อาตมาภาพก็มีความสุข อันเนี้ยศรัทธาญาติโยมว่า อดกลั้นหื้อได้นัก แล้วเฮาจะผ่านป๊นอุปสรรคไปตวยกั๋น บางครั้งอาตมาภาพว่า โอ้ มันเกิดอย่างอี้ก็ดีกั๋น จะทำหื้อคนเฮาฮักกั๋น ต้านตังหลาย ทำหื้อคนเฮาเนี่ยหันอกหันใจ๋กั๋น เนี่ย ต้านตังหลาย แปลว่า อดตี้สามคืออดกลั้นหื้ออยู่ ต้านตังหลาย อดกลั้นหื้ออยู่นั้นคือหมายความอย่าง คือเมื่อเฮาเกิดมาแล้ว เฮาต้องทำงานอยู่กับพฤติกรรมและกำอู้ของคน ตื่นมาเฮาก็ตึงจะหันเนาะ ต้านตังหลาย ตื่นมาเฮาก็ตึงได้พบปะคนตังหลายเนาะ ตื่นมา เฮาอย่างน้อยเฮาก็อยู่กับคนในครอบครัวเฮาก็ เฮาจะต้องเจอพฤติกรรมแต่ละคน อย่างอาตมาภาพอยู่วัดเนี่ย ตุ๊พระมันบ่เจอเหมือนกั๋นเหรอ อาตมาภาพตึงหมายศรัทธาญาติโยม บ่มีใผดีกู้อย่าง และบ่มีใผเลวกู้คน แต่ขึ้นอยู่ตี้จิตสำนึกของคนต้านตังหลาย โอ้ อาตมาภาพเนี่ยต้องจ้ำจี้จ้ำไชนะต้านตังหลาย โอ้ คนใดมาว่า โอ้ ต้านพระครูนี่สบายดีเนาะ จะตุ๊กข์แหละศรัทธา โอ้โห ไหนจะต้องบอกกวาดขี้โคลน ไหนจะต้องบอกห้องน้ำ ไหนจะต้องบอกเจ็ดพระเจ้า ต้านตังหลายลองมาอยู่ตวยอาตมาภาพสัก 3-4 วันนี่จะฮู้เลย ความตุ๊กข์ของตุ๊เจ้า บ่เจื้อถามต้านพระครูอภิวัฒนวิกรมมาเต๊อะ โอ้ ศรัทธาญาติโยม แต่เฮาก็มีความอดสามอดเนี่ย นึ่ง อดฮอมหื้อได้นักๆ ญาติโยมอาจจะถามว่า อดฮอมหยังหื้อพระครูได้นักๆ ก็อาตมาภาพก็อดฮอมเปื้อสร้างบุญสร้างกุศลเนี่ยกะ สร้างบุญสร้างกุศลด้วยก๋านสวดทำวัตรเจ๊าวัตรเย็นเนี่ย สร้างบุญสร้างกุศลเผี้ยววัดเผี้ยววา อด อันนี้อดตังในบุญหรอก เปื้อสร้างบุญ ว่าหัน ยังหื้อศรัทธาญาติโยมมีความสุขอะ อดทนหื้อนัก หื้อผ่านป๊นอุปสรรค โอ้ อุปสรรควัดวาสำนักแหละ ศรัทธากับศรัทธาญาติโยม ศรัทธายังสามารถยังไปหั้นไปนี่ได้ เฮายังจะฮ้องคนขับรถมันจะบ่แม่น แล้วมันกั๋วเนี่ย มันจะแย่เล่นเฮากาจะแต๊กา ถ้าสา โอ้ วัดนี่น่ากลัว คนเข้านัก เนี่ย ว่าถ้าคนเข้าบ่เข้าแล้วจะไปเอาตี้ไหนมาฉันนี่กะเนาะ แต่อาตมาภาพก็ได้เมตตาจากศรัทธาญาติโยมตึงในบ้านและศรัทธาตังนอก คือต้านผู้ฟังตังหลาย อย่างวันก่อนนั้นก็อนุโมทนากับโยมป้ออ้ายแม่น้อยเนี่ย เปิ้นก็ยังมีอาหารก๋านกิ๋น ส่งลูกแม่ริมบ่ต้านตังหลาย ส่งตางอากาศมายังปอ ส่งตางรถมาแหม กั๋วพระภิกษุสงฆ์บ่ได้ครบได้สาร เพราะเป๋นช่วงนี้อะ มันก็เปิ้นก็ส่งมาหื้อเนี่ย เนี่ยว่าศรัทธาญาติโยมอดกลั้นหื้ออยู่ ก็เฮาจะต้องเจอกับคนตี้เฮาทำพฤติกรรมของคนตังหลาย พฤติกรรมของคนเฮาเนี่ยบ่เหมือนกั๋นนะ ศรัทธาญาติโยม และกำอู้ของคนเฮาตื่นมาเฮาก็ได้ยินแล้ว ถ้าเฮามีสติ ถ้ามีปัญญานะต้านตังหลาย โอ้ มันจะลำบาก เฮาจะขาดสามอดนี้ได้ เพราะฉะนั้น เฮาต้องมีสามอด เพื่อชีวิตเฮาเนี่ยอยู่มีแต่ความสุข นึ่ง อดออมหื้อได้นักๆ เพื่ออนาคตตี้เฮาจะดีขึ้น สอง อดทนหื้อได้นักๆ เพื่อเฮาจะได้ผ่านป๊นอุปสรรคตี้เกิดขึ้นทุกวี่ทุกวันนี้ สาม อดกลั้นหื้ออยู่ เพื่อเมื่อเฮาต้องทำงานเยียะก๋านกับคน และพฤติกรรมของคนตี้เฮาได้ฮู้ได้หันทุกวี่ทุกวัน อันเนี้ยสามตี้เฮาจะต้องอดไว้ ศรัทธาญาติโยม ก๋านสร้างชีวิต รากฐานชีวิตเฮาเนี่ย เฮาจะไปหื้อมันเหมือนเปิ้นก็บ่ได้ เพราะฉะนั้นขึ้นอยู่กับบุญ ได้บุญกุศลของเฮา อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม เปิ้นบอกว่าสู้กับคนอื่นอาจจะมีศัตรูเกิดขึ้น แต่ถ้าสู้กับตั๋วเก่า เฮามีได้กับได้นะ ถ้าเฮาสู้กับคนอื่นเนี่ย เฮามีแต่ศัตรูเท่านั้น แต่เฮาสู้กับตั๋วเก่าเนี่ย เฮามีได้กับได้ เฮาไปสู้กับคนอื่นอย่างเย้วเย้วอี้นะ เฮามีศัตรูเกิดขึ้นละ ก็คือกำอู้ของคนตี้เฮาได้พบปะพบทุกวี่ทุกวันเนี่ย ต้านตังหลาย แต่เฮาสู้กับตั๋วเก่าเนี่ย เฮามีได้กับได้ ถ้าเฮาขยัน ถ้ามีความอดทน อย่างตี้อาตมาภาพ สร้างบุญสร้างกุศลหื้อกับตั๋วเก่าเฮา มันมีได้กับได้ อย่างน้อยเฮาก็ได้สบายใจ๋ อย่างน้อยเฮาก็ได้สะสมบุญละ เป๋นต้น เนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เหลียวไปผ่อตางนาฬิกาชั่วโมงนี้ก็ได้ จะได้ชั่วโมงแล้วแน่ เนี่ย ศรัทธาญาติโยม เหมือนต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมว่านั่นกะ จะได้ชั่วโมงแล้วนะ อาตมาภาพดีใจ๋นะ ต้านตังหลาย ได้เกิดมาพบปะศรัทธาญาติโยมตี้มีบุญมีกุศล คนเฮานะ ถ้าบ่มีบุญกุศลก็ตึงได้พบปะพบกั๋น บ่าเดี่ยวนี้แม่น้อย แม่ยุพิน เอามาลาลุกแล้วกา แม่หยวกอะ แม่เพ็ญคำโพธาลุกแล้ว แม่ป้อครูอ้วน แม่แตงนี่ เอา แม่เพ็ญต้าจางก็ลุกละ หลายคู่หลายคนตี้จะหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพมาโดยตลอด มันเป๋นบุญต้านตังหลาย ถ้าเฮาบ่ฮู้จัก ถ้าเฮาได้ฮู้จักก็คือว่าจัดแล้วน่ะ มันเป๋นบุญตี้เฮาเกยอยู่ร่วม เกยกึ๊ด เกยสร้างร่วมกั๋นมา อย่างตี้อาตมาภาพนะ เฮาต้องมีความอดสามอย่าง ถ้าเฮาไปสู้กับคนอื่นนี่นะ เฮามีแต่ศัตรู ถ้ามาสู้กับตั๋วเก่า เฮาได้กับได้ ได้กับตั๋วเก่า เฮาสู้ เฮาอดเนี่ย มันได้กับได้ และชีวิตเฮาก็จะเจริญรุ่งเรืองต่อไป เนี่ย คนเฮาเนี่ยจะต้องมีสามอดเนี่ย ญาติโยมตังหลาย พุทธเจ้าได้สอนหื้อหมู่เฮาเป๋นคนตี้สมบูรณ์นั้น หื้อพิจารณาอนุสติหก อนุสติหกเนี่ย คนเฮาทุกคนได้เกิดมาเนี่ย ต้านตังหลายจะต้องพิจารณาทุกวันทุกวัน นั้นก็คือพุทธานุสติ ธัมมานุสติ สังฆานุสติ จาคานุสติ และศีลานุสติ และเตวตานุสติ เนี่ย เฮาต้องพิจารณาทุกวี่ทุกวัน ต้านตังหลาย แล้วเฮาจะมีความ พุทธานุสติ กะตี้อาตมาภาพนำอี่ป้ออี่แม่ตะกี้เนี่ย เอาพระพุทธเจ้าเฮาเนี่ย เปิ้นมีคุณ 56 เนี่ย เอามาเป๋นตี้จั้งตี้เปิ้ง แต่ต้านตังหลาย เฮาจะไปยึดมั่นสิ่งตี้มันบ่ใจ้พระพุทธเจ้า บ่เจื้อ บ่ใจ้ในกำสอนพระศาสนาของเฮา ศรัทธา เฮาจะไปขาดสติอย่างอี่ป้ออี่แป้หันในทีวีเนี่ย มาเป๋นอย่างเป๋นอย่างเนาะ มาตุ๊เจ้าเสกพระธาตุ แม่ชีเสกพระธาตุ ไปฮอมบุญได้ทองปิ๊กบ้านเนี่ย ได้ของปิ๊กบ้านเนี่ย มันมี ศรัทธาญาติโยม อันนั้น เพราะฉะนั้นกะอี่ป้ออี่แม่กะบ่าเดี่ยวเปิ้นก็ยับเข้าคอกเข้าคุกตารางหมดแล้ว เพราะฉะนั้นของบ่ดีเนี่ย ศรัทธาญาติโยม มันจั้งดังเนี่ย ของบ่ดีเนี่ยนะ มันจั้งดัง แต่ของดีเนี่ยมันบ่ดัง ต้านตังหลาย ของบ่ดีมันจั้งดัง ของดังมันจั้งบ่ดี ของดังเนี่ย ของตี้มันดีเนี่ยมันบ่ดัง ต้านตังหลาย เพราะฉะนั้นก็หื้อศรัทธาญาติโยม อาตมาภาพบ่ได้ว่าหื้อใผเน่อ เป๋นหน้าตี้ใผหน้าตี้มัน เฮาต้องเตือนตนเตือนตั๋วเก่า สู้ตั๋วเก่าดีกว่า บ่ต้องไปสู้กับคนอื่น ถ้าไปสู้กับคนอื่นเนี่ย เฮาต้องมีศัตรูนักหนาปาป้าน ถ้าสู้ตั๋วเก่าเนี่ย เฮามีได้กับได้ ได้กับตั๋ว ได้กับจิต ได้กับใจ๋กับเฮาเนี่ย ต้านตังหลาย หื้อหมั่นพิจารณาอนุสติ คือนึกเถิงเอาพระพุทธเจ้าเฮาเป๋นตี้จั้งตี้เปิ้ง สอง ธัมมานุสติ นึกเถิงพระธรรมกำสอนพระพุทธเจ้าเฮา ตี้เปิ้นได้ไปค้นคว้ามา แล้วก็มีพระภิกษุสงฆ์ครูบาอาจ๋ารย์นำมาอู้นำมาเตสน์หื้อศรัทธาญาติโยมแหม สังฆานุสติ นึกเถิงพระสงฆ์องค์ข้าเจ้าตี้เปิ้นมีศีลจริยวัตรดี ศีลสะอาด นึกเถิงครูบาเจ้าเป๋นต้น นึกเถิงครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์หลายรูปหลายต๋น จาคานุสติ นึกเถิงก๋านทำบุญสุนตานตี้ได้สละสิ่งทรัพย์สมบัติ ได้จ้วยอย่างจ้วยอาตมา นึกเถิงอันเนี้ย ต้านตังหลาย เฮาจะมีความสุขตลอด ศีลานุสตินึกเถิงศีลเฮา ถือว่าวันนี้เฮามีศีล เฮาไปนินทาคนอื่นก่อ ถ้าไปนินทาคนอื่น ถ้าไปเยียะคนอื่นตุ๊กอกตุ๊กใจ๋ เฮาก็ขาดศีลละ นึกเถิงศีลตั๋วเก่า เตวดานุสติก็นึกเถิงเอาเตวดาเนี่ย ตี้บ้านตี้จองเนี่ย เป๋นตี้จั้งตี้เปิ้ง อันเนี้ย อาตมาภาพเนี่ย ได้อู้ได้จ๋าต้านมา 1 ชั่วโมงละ อี่ป้ออี่แม่ และขอบคุณเน่อ แม่เพ็ญป้อสมศักดิ์ ตี้เป๋นเจ้าภาพกั๋นเตสน์หื้ออาตมาภาพในธรรมจื้อว่าสุริยาแห่คำ สุริยาแห่คำนะ ตี้อาตมาภาพจะได้เตสน์เตสนาในวันนี้ ก็เปื้อตานไปหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และอเนกชัยกวิน ตานไปหื้อกับป้อสอนชัย ป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมไป ก็ขอเป๋นบุญเป๋นกุศลกับป้อสมศักดิ์ แม่เพ็ญ เนี่ย ต้านตังหลาย เปิ้นมีความสุขละ โอ้ ได้เป๋นเจ้าภาพนี่ละ นิดๆ หน่อยๆ ก็คือเหมือนสร้างบุญสะสมบุญ เหมือนกับเฮาเอาสตางค์หย่อมออมสิน ต้านตังหลาย นี่ตี้อาตมาภาพได้มานั่งอู้นั่งจ๋ากับศรัทธาเนี่ย เพื่อเป๋นก๋านทดแทนกับอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมเนาะ อาตมาภาพได้อู้มา 1 ชั่วโมงแล้ว ศรัทธาญาติโยม วันนี้ก็จะเตสน์น้ำเตสน์ธรรม จื้อว่า สุริยาแห่คำ โดยมีต้านเจ้าภาพต้านตังหลายก็คือ ป้อสมศักดิ์ แม่เพ็ญ จีนาอิ ตานไปหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และนายอเนกชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน และอนุโมทนาขอบคุณโยมยุพิน หอมมารา ป้ออ้ายแม่น้อย และหลายผู้หลายคนนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ตี 4:52 นาที ก็ยังบ่เปิดสายเตื้อเน่อ ศรัทธาญาติโยม บ่ต้องโทรเตื้อเนาะ เฮาได้อู้ได้จ๋าอาทิตย์นึ่งอะ ได้มานั่งอู้นะ มีความสุขเหมือนกั๋นนะ ศรัทธาญาติโยม ตื่นตี 3 นะ เอา มีความสุขเหมือนกั๋น เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอบคุณสถานีวิทยุตี้ฮับช่วงต่อไปตี 5 นี่แหมกำเนาะ ไอ้กี้ฮับ ไอ้กี้วิทยุฮับตี 3 เถิงตี 5 และก็ขอบคุณสถานีวิทยุตี้ฮับตั้งแต่ตี 5 เถิง 7 โมงเน่อ ก็อนุโมทนาขอบคุณสถานีวิทยุ วิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะชุมชนบ้านห้วยตองสัก 98.75 อำเภอจอมทอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เวียงป่าเป้า จังหวัดเจียงฮาย และอนุโมทนาสถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 อำเภอฝาง จังหวัดเจียงใหม่ วัดพระบาทอุดม และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน 103.75 และสถานีวิทยุวัดจันทร์ เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุคนชุมชน ชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสีคำเรดิโอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอท่าวังฝาง วังผาง จังหวัดน่าน 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ โป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า 104.750 สถานีวิทยุดินแดนถิ่นล้านนา 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอสบปาก จังหวัดลำปาง 95.75 และสถานีวิทยุพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน 104.75 วัดฝายหิน จังหวัดเจียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีจัดการ กพภ. แม่เมาะ จังหวัดลำปาง คุณอนุพงษ์ จาตินะ 99.50 ขออนุโมทนาสาธุเต๊อะเน่อ ศรัทธาญาติโยมตี้เจ้าของสถานีเนาะ เอาละ ศรัทธาญาติโยม ตี 5 ปอดี อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมเสียก่อน ก่อนตี้จะเตสน์น้ำเตสน์ธรรมก็ลองเปิดสายสักสองสามสายเนาะ แล้วจะเตสน์ธรรม แล้วจะเล่าเนื้อธรรม แล้วจะเตสน์ธรรมเนาะ ตี 5 แล้วนะ ศรัทธาญาติโยม วันนี้ก็บ่ได้อยู่เน่อ แล้ว 6 โมงปุ๊บจะไปละ 6 โมงปุ๊บจะไปละ แล้วก็คนสัมปะตองก็จะมาฮับไปละ ก็อนุโมทนา เพราะว่าวันนี้บ่ได้อยู่วัดเน่อ ส่วนญาติโยมตี้เหล่ายาวโทรมาตะคืน ฮู้สึกว่าเป๋นโยมปี้แดงก็วันพูกก่อนเน่อ เนาะ วันพูกก่อน ถ้าฟังรายการอาตมาภาพ เอาละ ลองโทรมา ศรัทธาญาติโยม เอา อาตมาภาพเปิดโทรศัพท์แล้วเน่อ เออ โทรศัพท์มีปัญหาก็ เอ้า มีสัญญาณอยู่เหรอ 0828857225 เอา ลองโทรมาสักห้าสายเนาะ แล้วจะเตสน์ธรรมเลยเน่อ ตันใผตันมัน เอ้า ตันใผตันมัน แล้วก็ก้วยมันรวมก่อน มื้อลูนก่อน จะเปิดเมินหน่อยก็เดี๋ยวเนาะ เอา ตันใผตันมัน เอา ห้าสายแรก เอา 0828857225 0828857225 เอา อาตมาหื้อโทรแล้วนะ โทรแล้ว 719 สายแรก สายแรกเนาะ สายแรก เอ้า เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ฟังท่านพระครูอยู่เด้อ ฟังอยู่เนาะ ฟังเกิดปัญญาของ เออ เนาะ ครับ ฟังนักๆ ปัญญาจะเกิดนัก ๆ แน่กะเนี่ย หันนักปราชญ์มาละ ปราชญ์คนบ้าน โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูเนี่ย กองหา 7 วันครั้งนึ่งนะ เออ น่ะ 7 วันครั้งนึ่ง วันนี้เลยเปิดสายหน่อยเดียวนะ ได้เตสน์ธรรมแล้วนะเน่อ ครับผม ฟังกุศลคู่องค์อะ ขอบคุณเน่อ ครับ กราบไหว้สาครับผม เจริญปอน สายตี้สอง เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุอิน โอ้ ฟังอยู่เน่อ แม่อุอิน โอ้ ยิ่งลอยฮะเนาะ โอ้ ฟังตั้งแต่แรก แต่ว่าท่านพระครู วัฒนานิคมแล้วเน่อ เออ ยินดีอุอินเน่อ จะไหว้โตยท่าน อันคือขันธ์ห้าเนาะ เออ โอ้ย ม่วน ม่วนดีเนาะ เนี่ย เป๋นก๋ำลังใจ๋คนเฒ่าเนี่ยเน่อ อ้าว โอ้ย สบายใจ๋ สบายก๋ายละ เออ เจ้าพระครู ยินดีนะแม่เน่อ เอ อ ให้ลูกหลานเอาใจ๋แม่ เอาใจ๋แม่นี่จะเชิญเขาขอไปส่งให้ไปแอ่วกับท่านนะ เออ ได้เลย โอ้ มาก็เอิ้นมา ไปขนาด เออ ยินดีนะแม่เน่อ อ๋อ ไหว้สานะเจ้า เจริญปอน สายตี้สาม ไหว้สาเจ้า ใผหา แม่จรูน บ้านป่าห้า เจ้า โอ้ แม่จรูน แม่จรูน อนุโมทนา อ่านวันนั้นแล้วนะ แม่จรูนป่าห้าเน่อ เจ้า เออ ยินดี ถ้ามีโอกาสก็มาแหม ฟังอยู่นะเจ้า ฟังอยู่เนาะ ฟังแล้วเป๋นจาใดแม่จรูน โอ้โห แล้วเฮาก็เนาะ อย่างท่านว่านะ มันจะมากลัวอย่างปะ เข้าหมดวัดก็เข้า โฮงพักก็เข้า ก็น่ากะโฮงพักมันก็เข้า มันบ่กั๋วเปิ้นยับอะเนาะ เนาะ มันบ่กั๋วเปิ้นยับบ่ เนี่ย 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 นั่น อย่าไปแอ่วหาอยู่เน่อ เออ เจิญ อย่างว่านะ ท่านว่านะ เออ อันจะนั่งกั๋ว เออ เสียหน้ากากมาใส่ เออ น่ะ ยินดีนะแม่เน่อ เจ้า เจ้า เจริญปอน เจ้า แม่จรูน โอ้ แม่จรูน เปิ้นมาฮอมวันนะ เจริญปอน สายตี้สี่ กราบไหว้สาเจ้าท่านพระครู อันนี้แม่สีทอนเนี่ย เจ้า แม่สีทอน บ่ได้อยู่ไหนแม่สีทอน ปิ๊กบ้านแล้วเจ้า อยู่ชัยปราการแล้วเจ้า โอ้ ก็ได้ไปตางปู๊นนะ ก็ได้ไป มา ได้แบบว่าได้ ถ้าจะเหาะไปตางปู๊นไหนกะ แม่สีทอน แม่สีทอน เออ ตางปู๊นบ่ลังนอกเหรอกะ ฮะ เจ้า ฮะ บ่ตกอะ บ่ตก บ่ตก บ่ตกเน่อ โอ้ย ชัยปราการตกขนาด โอ้ ยินดีแม่เน่อ ตี้โทรมาเน่อ สายตี้สี่ สายสุดท้าย สาธุ สายสุดท้ายจะเป๋นคนตี้ไหนฟังเน่อ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน น้ำขาวเจ้า โอ้ น้ำขาวฟังกี่โมง ฟังตั้งแต่เช้ามาเจ้า โอ้ สายสุดท้ายพอดี มันบุญมานี่มาอ่อนนะฮะ ก็ได้ฟังธรรมเน่อ อันนี้ฟังของอัน เจ้า อันนั้นบ่หลวงไม่ก่อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ยินดีเน่อ เจ้า เจริญ ไหว้สาเจ้า อ้าว บุญแม่มันขออีดูปะ เจริญปอน สายตี้หก เจ้า ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหนแม่ อยู่เวียงป่าเป้าเจ้า เวียงป่าเป้า เอ๊ะ บ่เกยได้ยินเสียงสักเตื้อ แม่หยัง เจ้า ก่ำลังครั้งแรกเจ้า โอ้ ครั้งแรก เจ้า ฟังอยู่ตลอดเจ้า แม่อยู่บ้านหยังเนี่ย อยู่ดงไหลนาเจ้า วัดม่อนจอมพอเนี่ยเจ้า อ๋อ ดงไหลนา อ๋อ ม่อนจอมพอ บ่เกยหันอาตมาสักเตื้อเนาะ โอ้ หันก่ะเจ้า อ๋อ ติดต๋ามอยู่เจ้า เกยหันอยู่เจ้า เออ แม่จื้อหยัง กันธนีเจ้า กันธนี กันธนี สายหยาด อ๋อ กันธนี โอ้ อาตมาเกยได้ซองละ กันธนีน่ะ เจ้า เจ้า แม่นละเจ้า เออ แม่ปากัน แม่กันธนี เจ้า โทรมาครั้งแรกเนาะ เจ้า ครั้งแรกเจ้า โอ้ ก็ยินดีเน่อ เจ้า ฟังทุกต๋นทุกองค์เจ้า เออ บ่ได้โทรบ่ได้ จวนเขาโทรมาหาอาตมาเต๊อะเน่อ เจ้า เจ้า เจริญพร เจ้า จะร่วมบุญเจ้า เออ เจ้า ขอบคุณเน่อ ฝากป้อบุญธรรมได้ก่อเจ้า เออ ฝากป้อบุญธรรมก็ได้เน่อ ใก้กั๋นก้า เจ้า เจ้า ก็ใก้กั๋นหมอก ให้พอดีก็ฮู้จักกั๋นอยู่ เออ โทรหากั๋นบ่อยเจ้า เออ ก็ได้ อาตมารีบไปหั้นนะ ว่าบ่ต้องมาวัดเน่อนะ อาตมาจะหาโอกาสไป ตึงบอกเขาลอ เจ้า มันก็ เออ ยินดีนะแม่เน่อ เจ้า สาธุเจ้า จะลูกบ้านทำบุญมาเจ้า เออ เจริญพร นั่นน่ะเจ้า เออ เจริญพรนะแม่กันธนีเน่อ เจริญพร เจ้า สาธุ สาธุ อ้าว ปอแล้วเนาะ ได้ก้อยอู้เน่อ ได้ก้อยอู้เน่อ ได้ก้อยอู้ สุมาอภัยนะ ตี้อาตมาภาพจะเป๋นต้องว่าเอาห้าสาย จะลดมาหกสาย แม่กันธนีสุดท้าย เปิ้นจะร่วมบุญ ก็เดี๋ยวแม่กันธนีจดเบอร์ไว้เน่อ ได้ก็โทรบอกอาตมาภาพก็ได้ 087 นะ 1774469 นี่เบอร์ส่วนตั๋วเน่อ ขอบคุณเน่อ อาตมาภาพก็อนุโมทนากับศรัทธาต้านเจ้าภาพตี้ร่วมบุญกับอาตมาภาพ เอาละ อาตมาภาพจะเตสน์ธรรมแล้ว เปิดสายนักเปิ้นก็เดือด โอ้ ต้านพระครูได้ก็เปิดสายแน่ บ่เตสน์ธรรมแน่ เอ้ย ก็เฮาบ่เปิดสาย เฮาก็ง่อมกั๋นเนาะ อยู่คนเดียวไปได้จะได้ จะฮู้เปิ้นฟังบ่ฟัง อันนี้ได้ยินแล้ว หกสาย แต่ว่าอาตมาภาพตั้งใจ๋เปิดสายแล้วบุญเอามาสาย ก็คือแม่กันธนี เอาบุญมาหื้อ ก็ได้ว่าเพื่อทำบุญกับอาตมาภาพ อาตมาภาพว่าตะกี้นะ เอ้า ธรรมตี้อาตมาภาพจะเตสน์นี่ก็จื้อว่าสุริยาแห่คำ สุริยาแห่คำต้านตังหลาย โดยมีต้านเจ้าภาพก็คือแม่เพนจินาอิ พร้อมด้วยลูกเต้าตานไปหาป้อหาแม่เน่อ ธรรมสุริยาแห่คำนี่เป๋นผูกตี้ 9 ละ ศรัทธาญาติโยม ใก้จะจบแล้วนี่ ผูกตี้ 8 คราวตี้แล้วเนี่ย ศรัทธาญาติโยม เจ้าสุริยากับนางวิมาลา ได้เดินต้าเดินตางไปเถิงเมืองยักษ์ ป้อยักษ์พญายักษ์ก็ยกลูกสาวหื้อมาคนละเป๋นสองคน ต๋อนนั้นอยู่มาบ่เมินมา คะเติงหาป้อแม่ แม่ก็เตียวไปหา จะไปเมืองปาราณสี ไปปะใส่ฤๅษี ไปปะใส่อันลูกสาวฤๅษี เอาลูกสาวฤๅษีมากำ เนี่ย ได้สามคนนะ ต้านตังหลาย โอ้ ได้นางสุวรรณมาลีมาเป๋นเมียคนละ โอ้ ได้ปากั๋นจะไปละ จะไปหาป้อหาแม่เปิ้น กึ๊ดเติงหาป้อหาแม่เปิ้น จะได้เมียกี่คน อาตมาภาพบ่ฮู้ได้ สุริยาแห่คำผูกถ้วนเก้านั้นจะเป๋นจาใดนั้น อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลายกั๋นเนาะ อาตมาภาพเตสน์จบแล้วก็จะได้ประกาศงานบุญตี้อาตมาภาพได้นี้เนาะ ต๋ามใจ๋เอาไว้อย่างตังเวียงเป้า ไว้ตี้บ้านป้อบุญธรรมหั้นก็ได้นะ แต่ป้อบุญธรรมเปิ้นนึ่งโทรมา บ่ต้องมาหาอาตมาภาพ ศรัทธาญาติโยม มันก๋าย มันก๋าย อย่างตังท่าจ๊างเนี่ย อาตมาภาพก็ไปเอาตี้บ้านแม่เพนหั้นเนี่ย ตังลำปางก็ไปเอาตี้บ้านแม่ฟองมาแล้วเนี่ย แม่ฟองเปิ้นฮอมมากับอาตมาภาพ แม่จันทร์ฟองละออนี่ เนี่ย เปิ้นฮอมมาแล้ว แล้วก็แม่ ป้อประเสริฐ แม่ทอง ป้อประเสริฐ แม่ทองอยู่ชันจริงเนี่ย ป้อนันจ๋าย แม่สมจำซาดเนี่ย แม่นพวรรณเนี่ย หรือว่าแม่จานกุลแผ่นเนี่ย ร่วมทำบุญมาละ แม่ต๋าสิงแก้ว ตี้แม่ต๋าน้อยปู้นนะ แม่เสงี่ยมหน้านวลเนี่ย แม่บัวเขียว แม่บัวเขียวห้วยส้มป่อยจอมตองเนี่ย ฮอมมาละ อนุโมทนาสาธุเน่อ แม่อันนี้นะ อันนี้สายตรงนี้ฮอมมาเรียบร้อยละ บ่าเดี่ยวนี้อาตมาภาพ วันนั้นแม่จรูนก็มาฮอมละ แม่จรูน แม่เนี่ย กันทธรรมอะ แม่ทองกันทธรรมเปิ้นมาฮอม ได้อาตมาภาพเอาไปถามตังหลาย เสี้ยง 84,000 ป๋าย ต้านตังหลาย ได้อยู่ตังอยู่ 20,000 ป๋ายละ แต่ศรัทธาจาวบ้านก็จะฮอมแหมเป๋นก้าแฮง ได้ประมาณ 50,000 บาท โอ้ ก็ยังแควนน้อย ได้เริ่มสร้างละ จะเริ่มทำแล้วเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้เป๋นสะพานบุญตางเวียงป่าเป้า อย่างแม่เปิ้นว่าตะกี้นะ แม่กันทามีนี่นะ บ้านใดหน้า แต่ก็ไว้ตี้บ้านป้อบุญธรรมก็ได้เน้อ อนุโมทนาสาธุเต๊อะเนาะ เอาละ อาตมาภาพจะเตสน์นานเตสน์ธรรมก่อนเน้อ ศรัทธาญาติโยม แล้วจะประกาศของแม่จันเพ แม่เพนเนาะ ตี้เปิ้นฮอมมาเนาะ แม่เพน ตี้จื้อมีหั้น อนุโมทนาเน้อ ตั้งอกตั้งใจ๋เน้อ สุริยาแห่คำผูกถ้วนเกล้าเน้อ ศรัทธาญาติโยม แหม 1 ชั่วโมง ผ่านไป 10 นาทีละ ผ่านไป 10 นาทีละ แล้ว 6 โมงป๋ายจะไปแล้วเน้อ แล้วรถจะมาฮับละ เอ้า ตั้งอกตั้งใจ๋เน้อ เอาบุญกุศลเน้อ แม่จรูนเน้อ แม่จรูน เอาบุญกุศลเน้อ แม่เพนเขาเน้อ ทุกคนทุกท่านเน้อ แม่ยุพินเขาเน้อ แม่ยุพิน หอมมาลา ป้อน้อย ป้ออ้ายแม่น้อยเขาเน้อ เอา บ่หยุดนะ ศรัทธาญาติโยม ลากยาวเลย เอา ตั้งอกตั้งใจ๋ไหว้ธรรมเน้อ เอา ตั้งอกตั้งใจ๋ไหว้ธรรมนะ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติโลกานาเถ ทะทันเต จตุยัง ปะสัญจิตัง กะโรติ ปุสสัง ปุญญาสันตะ เมตตา ปุตตา สัมมันตะ สุขัง นา โหนติ ติลันเต สันตะโว ดุลาสัพปุริสะตังหลาย ตังฟังธรรม ตังสันตานีวิทยุ ก็มาเถิงสุริยาเอกคำผูกถ้วนเกล้า ก็ไม่มีต้านเจ้าภาพ ก็ไม่มีป้อสมศักดิ์แม่เพนนะ เป๋นเก่าพร้อมได้ลุงเต้าจุคนคน ก็ได้ปากั๋นทำบุญตานธรรมไปหายังป้อน้อยปันแม่เงินจินาอิ และนายอเนกชัยกวิน ตานไปหาป้อสอนชัยชัยกวินนา บัดนี้อาตมาภาพจักเตสน์เตสนา ปางมาเถิงนางหน่อเนาจันตรา ตุมปานาโศกเศร้า กึ๊ดเถิงลูกเต้ายังบ่กลับคืนมา น้ำต๋าก็มาไหลหลั่งตกอยู่น้อย ใจ๋ออกสะดุ้ง จิตใจ๋ก็แตกฟุ้ง อยู่กับหอกับเฮือนบ่หมาน เตียวไปมากาใค่หันเจ้าสุริยา ลูกเต้าก็บ่หันเจ้ามาตังดอย ใจ๋แม่ฮ้อนปันไฟ เอาไม้กั้งไกไหลหลั่ง น้ำต๋านองอาบหน้า กึ๊ดเถิงลูกกำพร้า ป้อใจ๋คนเดียวหลั่งไปหลงอยู่ในป่า ตกดันดาแดงไกล หรือไปตงอยู่ในวังตกน้ำต๋ายเสร็จแล้ว เงือกกิ๋นไปกระจอย ลูกน้อยก๋ายถูกงูพิษขบต๋ายก๋างดงดอนป่าไม้ หรือว่าแม่เสือเผิงขับไปกิ๋น จักมาปังตั๋วตังหลาย แต๊งหื้อนานต๋าย มาตังหลายเตือนทอง ยังมาตกแต๊หนอ มาเป๋นตกยิ่งลำ ข้าวก็บ่กิ๋น บ่มีใผหา ปุญญาก็บ่มีใผเงือก เงินคำจกใจ๋ซื้อก็บ่มี ก็เป๋นตุ๊กข์ขีดนัก แต่แม่ก็นั่งไห้ไปมาในตูบน้อย แล้วก็ก๋ามถงปาใส่บาตร เตียวไปต๋ามบ้านขอกิ๋นตึงวันตึงวัน แม่ลำบากเหลือใจ๋ ตกค่ำไหนนอนนา ค่ำไหนนอนตี้หั้น บ่มีขอบคันตังใด อะไรหาลูกต๋นกิ๋นก้อยตี้บ้าน ขอนางนอนก๋างดินกิ๋นก๋างทราย ตังหลายแลนาก็หลวดปวดไปนา แก่เต้าถือไม้เต้าย่างตางเตียว งบงมเงยเงย ต๋าก็ฟาง หูก็บอดได้ยิน เซาะขอข้าวสารต๋ามเกงหาตี้อยู่ ไปปาตางอองประเทศตองเมืองใหญ่ ในดวงกล่าวก๋างคนตังหลาย ก็มีเนื้องนองเป๋นนา บ่ได้อดอยากสันใด รุ่งเรืองโดยสมบัติ แต่ต๋ายนางจันตาราก็ไปเถิง ในก๋างเมืองตี้นั้นก็มีอั้นแลนา เอตาติวาสัง ในวันนึ่งนางก็เดินไปในเมืองคุ้มพญารัตนาราชา เมืองปัปปตานครตี้นั้น พญาเจ้าเมืองก็ตั้งอยู่ในพรหมวิหาร มีกาละนังแก่คนตุ๊กข์ตังหลาย ในใจ๋กว้างกลางแก่ปากหน้า เข้ามาดุจสมุทรคงคาใหญ่กว้าง เป๋นตี้ใฝ่จุมานปูปาตังหลายเข้ามา ในกาละนั้นพญาหันนางจันตาราแม่ของเจ้าสุริยาสักราไม้เต๊าเตียวมาสู่ในเมืองตี้นั้น ก็ใค่จะต๋ามไถ่แม่เฒ่าลุกจากตี้ไหนมาตี้นี้ นางแม่เฒ่าก็ก้มกราบพญาเจ้า ว่าแด่ต้านพญาเจ้า ข้าก็เต้าเป๋นคนผ่านมาจากสถานเมืองปาราณสี เป๋นคนตุ๊กข์ลำบาก บ่มีญาติตังหลาย บ่มีคนใดนึ่งปาดพรากเจ้าหนีไปเข้าดงป่าไม้ จักไปหาป๋าในหนองใหญ่ ป๊อยบ่ได้กลับคืนมา บ่มีสามิกา บ่มีสามิกาต๋ายไปสู่โลกไปนา ป้อแม่เจ้าจึงโปรดข้าแด่นี้แด่เต๊อะ เมื่อนั้นพญาเจ้าได้ยินกำบอกกุณา ก็อินดูนางจึงออกปากว่า ดูราแม่เฒ่า ลูกเต้าจื้ออันใด จื้อว่าสันใด ใผจักใผจึงบอกหื้อตั๋วข้า เหตุใดบ่ปิ๊กคืนมา เหตุใดจาแม่จงเล่าหื้อข้าฟัง แต่ละตี้นานางจันตารา ยกมือสากราบไหว้พระเจ้า พญาเจ้า ลูกข้าจื้อเจ้าสุริยา เป๋นป้อจายนา และนาเอาก็มีแอกำมานา เปิ้นมามอบก็ไปหาป๋าหนองใหญ่ ก๋างป๋าเนื้อใน แม้นป๋าตั๋วใหญ่ก็ปล่อยมาวางมือ แดดนั้นลูกข้าน้อย ผู้ข้าก็หนีไป ส่วนบุตราข้าแก่นไต ลูกใจ๊ข้าเป๋นนา เข้าใจ๋ว่าเป๋นพญาอินทร์ลงมาโปรด วันนี้ตึงโสดละไป เข้าดงไปป่าไม้ ไปตี้หนองหลวงก๋างป่าตี้หั้นนา ต๋ายเป๋นสันดีบ่ฮู้ใด ข้าก็ไหว้วอนหา ตึงวันนี้ข้าก็ไหว้ยังเตวบุตรเตวดา อันฮักษาป่าไม้ว่าพลนา โต ขอหื้อเตพญานา เตวบุตรเตวดา จึงนำลูกของข้ามา จ๋นบัดนี้ข้าอยู่ไหนกิ๋นบ่ได้ มาเกิดเติงหาลูกข้าตี้หายไป เจ้าสุริยามันบ่ปิ๊ก ข้าก็ตึงได้เตียวมาตี้นี่ พญาเจ้าได้ยินสันนั้นก็อินดูแม่จันตารา จึงปากั๋นมาจะต๋าม บัดดูราแม่เฒ่า ข้าอินดูแม่เฒ่า ข้าจักอุปสรรคอุปถัมภ์แม่เฒ่า อยู่กิ๋นกับเฮาตี้นี่ หากบุญมีลูกเต้ายังมีจีวิต ก็ได้มาปบปะเจ้าเอ๋ย ตถา ในกาละนั้นก็โสมนัสสาจมจื้น เหมือนหลับตื่นขึ้น พระขุมเงินขุมทองตี้หั้นลวดอยู่หั้นเมินนานนา บ่ตุ๊กข์ปันกั๋นอยากเปิงมาเอาใส่ปานเบานา พญารัตนาราชาจะปิ พญาเจ้าก็มีลูกเต้างามกิ่งก้อยงามแดดนา ผิวพรรณอันนาดังเววานกยูงคำสูงบ่ต่ำ มีงามเล่าป้อแม่ใส่จื้อ ว่านางรัตนากุมารี อิโตตัตนาโต ต๋อนนั้นเมืองปาราณกรนั้นได้อยู่โอนเหนือ อาจเป๋นเมืองอันระยะแดนเมืองใหญ่ในป่าไม้นานา เป๋นนากูฏนานาไม้ตังหลาย และนาปกครองไปปราศจากอัญญาปัปปตา ตี้นั้นเอง คุณเก่าก็มีพญาจาละวานนั้นใจ๋ เป๋นพญาเจ้าก็มีธิดาลูกสาวจ้อย งามลักษณะกัลยาณีกิริยาสุขุมาลแลนา ก็มีป้อแม่ก็ฮักเสมอใจ๋ ใส่จื้อนงไว้นางประภาวดี เป๋นสาวจี๋หนุ่มเนา เป๋นตี้ใฝ่จมบานป้อองค์การต๋น ป้อกึ๊ดต่อบุตรีใค่หื้อเป๋นสามีสามิกา ปกครองบ้านแดดดี แต่นาปัณฑิตยาเจ้าเตียวไปหาบัณฑิตนักปราชญ์แลนา ขึ้นป่าหิมพานต์และลัดป่าดงดอนไป จรณาจิตตังมโนวัตติตา ป้อพญาจาละวา ใค่ไปเถิงตี้อยู่ฤๅษี ย่อเมื่ออุสริกับไหว้พระหน่อไตรภันเต มาบำเพ็ญบารมีตี้ใน ดูราอุปาสกาเหย เฮาอยู่ตี้นี่ก็สบายดี มาอยู่ตี้ศรัทธามีประโยชน์ มีจะจะนาเปิ้งปาอาศัย จักบอกข้าเต๊อะว่าอัน ตี้นั้นพญาจาละวา นำไว้ว่าป้อฤๅษีในเมืองอัญญานครปุณณา ก็ใค่ได้บัณฑิตนักปราชญ์ จึงได้ไหว้สาถามผู้เป๋นเจ้าต๋นบุญญาณวิเศษ นำไปอภิเษกกับราชบุตรีเป๋นสดีเมืองไปนา ยังว่าตี้นั้นก็มาเจ้าฤๅษีหากฮู้บอกหื้อเฮาโดยทิพย์ญาณต๋าทิพย์ ดูราพญาเจ้า ต้านจุ่งไปตี้ตูบไปนอกตี้ข้างนอกศาลาแก้วกู่ มีกุมารคนนึ่งแลนา อันเป๋นตี้จั้งตี้เปิ้งกล่าวมานะนั้นเต๊อะ ในกาละนั้นพญาจาละนาเจ้าก็ไปอยู่เฮือนตี้นั้น พบหน่อจันทกุมาร ตังนาปี้น้องอยู่ห้องเฮือนอัน ได้กล่าวว่าดูราเจ้าต๋นบุญอยู่ในป่าตี้นี้ บ้านเมืองต๋นเจริญ อัญเจิญหน่อไตรราชาไปเสวยราชา อัญญาเขตห้องเป๋นเปื้อนปอนไปจาภิเษกกับราชาธิดา นามว่านางประภาวดีแห่งลูกข้า อาราธนาไปสืบแต๊นเมืองว่าอั้น อัตถะโข มหาสัตโต ต๋นราชาปรึกษานางหน่อเนาตังสามปี้น้อง ตังตกลงกั๋นหันมันแม่น ติเวเจ้าอันต๋ามพญาจาละนา ก็อัญเจิญตังสามคนไปเป๋นแม่เจ้าสลีเมืองกับราชาแห่งธิดาเจ้าคดีดี ตี้นั้นมหาสัตว์เจ้า อัญเจิญพญาจาละนาเจ้าก็จวนไปเฝ้าป้อฤๅษีปิวันดี กล่าวว่าภันเต ข้าแด่ป้อฤๅษี ลูกเต้าก็เปิ้งบุญสมปานมานานนัก ก็อำลาป้อแก้วไปสู่อันเมืองอรัญญาประเทศพับกิรี ต๋ามตี้ป้อพญาจาละนาเจ้า มาบอกเล่าดีหลี ขอป้อฤๅษีเป๋นเจ้าอนุญาตหื้อลูกเต้าตังสุตา ป้อฤๅษีกำโพธิสัตว์เจ้า อุกเกาเงาปางหลัง หน่อพุทธังกุมารีตังสาม ทิพยญาณบนประก๋านไป น้ำเติมกำอ่อนอ้อย ต๋ามทศพลร่มเย็นตัดและแลดนา ต้านตังหลายเจ้ากุมารได้กระตำแป๋งดักอัน อาก๋านละสามสิ่ง กะนิ่งต๋า นางก็หื้อตาน โอยตานกั๋นแลนา นานาเจื้อกาเจื้อเกิ่งกำเรื่องเวรแลนา พึกคนนาต้านตังหลายเจื้อในกุนแก้วตังสามแลนา อัตถะปญาตังวิมาตาจันตะมุขีปิลาตาฤๅษีอินดูเป๋นเจ้าก็ประก๋านปันแลนา ตถามหาสัตว์เจ้าสามปี้น้องจะแลนา ก็ประก๋านปิ๊กปอกไปแลนา ไปเมืองอรัญญา มาเถิงเมืองในกาลาน พระหน่อพุทธาก็อุปสาทนิเวศกับสีบ่าวขวัญดุลงามภิเษกตุนหัว หื้อประชาราษฎรก็มีวันนั้นแลนา เอกาทิ ว่าสร้างดอกบัวบาน โพธิสัตว์เจ้าพญาบรรดาโพธิสัตว์ เถิงราชสถานแต่งงานก๋านภิเษกสมรส ดังจันตราแม่เจ้าหันลูกเต้าและนา เหมือนถูกปิศาจวิสาทแห่งพญาธิราชตังหลายก็ดี อ้ำอ่อนเวทนา จติเวทตาตา ในกานั้นบัดนี้พญาอินทิดังขุนสวรรค์ก็มาฮ้อนกระดัง พระองค์ก็แยปองไปหนอ ปุตตังกับต๋นเจ้า และเล่าต๋าสงบนิ่งต๋ายไป และนาตาเวปันตาก็หื้อหาฝนแก้วตกใส่ปราสาทเวชยนต์ คนตังหลายมีโพธิสัตว์เจ้าสถิตเล่าคืนมาก็ และนาพญารัตนาถกับหมู่เสนาตังหลายได้สติจื้นขึ้นมา ฟื้นขึ้นมาก็อัญเจิญหนอโพธิญาณเจ้า คืนราชสมบัติเจียงก๋านเป๋นมหากษัตริย์เจ้ารัตะเมืองใหญ่ตี้เปิ้งแก่ไป ปัจจายกราชธิดานางรัตนางามอาจเป๋นจญาเมียมิ่งสมบัติยิ่งสวรรค์นะ เสถียรตังสี่อยู่ตี้ปราสาท โอกาสหมู่เสนาลิปุนตังหลายสมโภช 7 วันเป๋นนา หนาพร่ำพร้อมเนืองนา ตี๋กองฮ้องเป่าแล่นกั๋นตี๋กาปอหมู่เป่าเปื้อเป๋นโจ้ปันใจ๋แก่พระเจียงไตกับนางหน่อเนาเตวีถ้วนนา ก็มีอันแลนา โดยประก๋านสุวรรณาจะนิตังกิริยาอันกล่าวยังผูกถ้วนเก่าก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยมเนาะ อาตมาภาพขอจิบน้ำสักหน่อยก่อน สำหรับน้ำธรรมกำสอนตี้อาตมาภาพเตสน์จบไปนี้ จื้อว่าสุริยาแห่คำผูกถ้วนเก้า เนี่ย ศรัทธาญาติโยม หลังจากตี้เจ้าสุริยาได้แต่งงานกับลูกฤๅษี ลูกสาวฤๅษีตี้เป๋นลูกเสือตี้ทิ้งไว้ ป้อฤๅษีได้เอามาก็ได้แต่งงานก็อยู่ตี้ตูบตี้หั้นต้านตังหลาย สำหรับพรุ่งนี้ก็จะกล่าวเถิงนางจันตราแม่ของเจ้าสุริยาตี้อยู่ในเมืองปาราณสี เป๋นกำกึ๊ดต้านตังหลาย เป๋นกำกึ๊ดว่า โอ้ เจ้าสุริยาลูกฮักของแม่นั้นไปอยู่ตี้ไหน ไปอยู่ตี้ไหน กึ๊ดเถิงหาลูกตี้เปิ้นจากไปต้านตังหลาย เป๋นธรรมดา แม่กับลูกเหมือนขี้มูกกับหูดัง เนี่ย กึ๊ดเถิงหาลูกต้านตังหลาย แต่ลูกเนี่ยบ่ใค่กึ๊ดเถิงหาแม่เต้าใดต้านตังหลาย เพราะก่ำลังเสวยสุขอยู่ แต่ได้สติขึ้นมาต้านตังหลาย เจ้าสุริยาว่า โอ้ บ่าเดี่ยวนี้เฮาอยู่กับป้อฤๅษีเนี่ย เมินนักแก่แล้วเนี่ย ก็ได้จะลาป้อฤๅษีน่ะ กับภรรยาเปิ้นสองคนสามคนนั้นไป เปื้อจะไปเมืองปาราณสีต้านตังหลาย ส่วนแม่นางจันตราแม่ของเจ้าสุริยาเกิดตี้อยู่ในเมืองปาราณสีเนี่ย กึ๊ดเถิงหาลูกป้อจายว่า โอ้ ได้ 10 ปี๋ 20 ปี๋แล้วเน่อ บ่หันเจ้าสุริยาปิ๊กคืนมา หื้อจะต๋ายไปแล้วกะ อยู่ในกิ๋นในบ่ม่วนต้านตังหลาย มีเงินเป๋นล้าน ถ้าบ่ได้หันหน้าลูกก็อยู่บ่ได้ แม่เปิ้นว่าอี้ ก็เลยขอตานไปหั้น ต้านตังหลาย แม่จันตราน่ะก็เฒ่าแก่แล้ว ซกไม้เต๊า เป๋นงกๆ เงยๆ เตียวไปจากเมืองปาราณสี ไปพดตี้เมืองนี้ปู้น ต้านตังหลาย ไปพดตี้เมืองปะปาตานคร โดยมีพญาเจ้าเมืองจื้อว่ารัตนราชา พญานี่นะ จื้อว่ารัตนราชา พญาเจ้าเมืองรัตนราชาเมืองปะปาตานครนี่ก็เป๋นคนใจ๋บุญแหมเมาะต้านตังหลาย คนตังหลายก็ปากั๋นมาซื้อมาขายมาดูมาแอ่วบ้านเมืองปะปาตานครเนี่ย โดยมีเจ้าเมืองรัตนราชาเนี่ยนะ เป๋นพญาเจ้าเมืองปกครองลูกบ้าน ปกครองจาวเมืองด้วยทศพิธราชธรรมต้านตังหลาย อยู่ในหื้ออยู่ในศีลห้า บ่มีก๋านเบียดเบียนกั๋น ปากั๋นสร้างบุญสร้างกุศล อย่างอาตมาภาพน่ะ สอนอู้หื้อกับหมู่ราษฎรตังหลาย เปิ้นหมู่ตึงหื้อราษฎรตังหลายเนี่ย อุ้มหื้อฟังต่างๆ นานา จ๋นราษฎรเนี่ยมีความสุขกั๋น ต้านตังหลาย อยู่ตี้หั้น เนี่ย คนเฮาคนดีอยู่ตี้ไหน มันตึงม่วน มันตึงจุ่ม มันเย็นน่ะ ต้นไม้เปรียบเหมือนต้นไม้ใหญ่ อี่ป้ออี่แม่แม่ นกมันตึงหุมเหรอ เนี่ย ครูบาอาจ๋ารย์เนี่ยอยู่ตี้ไหน โอ้ ต้านตังหลาย ลูกศิษย์ลูกหากั๋นนักก็ปากั๋นไป แม่จันตราอยู่กับต้านพญาเจ้าเมือง บ่ถามพญา ถามแม่จันตราว่า โอ้ แม่อุ๊ย แม่เฒ่า แม่เฒ่าลุกตี้ไหนมาตี้นี่ โอ้ ข้าได้อยู่เมืองปาราณสีปู้นเน่อ แล้วแม่เฒ่ามีใผเลี้ยงกา โอ้ ข้าเนี่ยมีลูก ข้ามีผัว แต่ข้ามีลูกป้อจายจื้อว่าเจ้าสุริยาเนี่ย เจ้าสุริยาเนี่ยได้แห่คำโดยมันนึกจะว่ามีเตวดาเนี่ยเปิ้นปั๋นโจคปั๋นชัย ก็เลยไปตอก็เลยหายแซบตั้งแต่วันนั้นมา ข้าอยู่น่ะบ่ม่วน ก็คงจะกึ๊ดว่าเสือกิ๋นไปแล้ว หมาคาบไปแล้วกาเอกอะ ตกน้ำต๋ายแล้วกาเอกอะ กึ๊ดตังหน้าข้าเลย กึ๊ดตังหน้าลูกข้า ข้าเลยมาตี้นี่ ขอตานมาเลย มาปะใส่ป้อพญาเจ้าเมือง ป้อพญาเจ้าเมืองก็บอกว่า โอ้ แม่จันตรา แม่คนเฒ่า ก็มาฮักต้านเนี่ย ถ้าบุญมีกรรมมีแต๊ บุญมีแต๊เนี่ย เจ้าสุริยากับลูกกับแม่จันตราจะได้ปะกั๋นตี้เมืองนี่บ่ฮู้ว่ะ เพราะฉะนั้นเฮาขอเลี้ยงแม่จันตราไว้ตี้เมืองตี้นี่เน่อ แม่จันตรานึกว่า โอ้ เป๋นบุญกูละ กูบ่ได้ไปขอตานตี้ไหนละเอกอะ เป๋นบุญแล้วลอแหง เป๋นบุญแล้ว เหมือนหลับได้ตื่นขึ้นมาอยู่บนก๋องเงินก๋องทอง ตั้งแต่วันนั้นแม่จันตราอยู่ในเมืองปัปพนานคร ต้านตังหลาย เมืองปัปพนานครเนี่ยมีลูกสาวจื้อว่านางจาระจา เนี่ย มีลูกสาวมานะ ต้านตังหลาย มีลูกสาวคนนึ่ง มีลูกสาวเขาจื้อว่ารัตนา ป้อเปิ้นจื้อว่ารัตนาราจา นี่ลูกสาวเปิ้นจื้อนางรัตนา เนี่ย โอ้ ลูกสาวนางรัตนาเนี่ยก็เป๋นคนตี้งามเน่อ ต้านตังหลาย แต่เมืองปัปพจานครเนี่ยอยู่ใก้เมืองอรัญญานคร เนี่ย อยู่ติดตางเหนือ เป๋นเมืองป่าไม้ ในเมืองตั๋วนี้มีจื้อว่าพญาเจ้าเมืองเจ้าจาระจา เป๋นเจ้าเมือง มีลูกสาวจื้อว่ากัลยาณีกับนางประภาวดี มีลูกสาวสองคนก่อน แต่เมืองเจ้าเมืองอรัญญาเนี่ย เจ้าเมืองจาระจาเนี่ย ต้านตังหลายก็กึ๊ดว่า โอ้ เฮาก็ได้ลูกเขยมาปกครอง ปกครองบ้านปกครองเมืองเฮานี่ ถ้าเฮาต๋ายไป ใผจะมาเป๋นเจ้าเมืองแตนเฮา ลูกเฮาก็เป๋นลูกแม่ญิงแห ก็พร่ำระนา ก็เลยไปอู้กับนางประภาวดี ต้านตังหลายว่า เออ อี่ป้อก็เขาได้หื้อเจ้าเนี่ยแต่งงาน ก็ในเมืองเนี่ยข้าบ่เปิงใจ๋สักคนเนี่ย เจ้าเมืองอรัญญาเนี่ยก็เลยเตียวไปเซาะคนว่าจะเอามาเป๋นลูกใจ๋ ต้านตังหลาย เจ้าเมืองอรัญญา หรือว่าเจ้าเมืองจื้อว่าจาระจาเนี่ย ก็เตียวลัดแพะลัดป่าไปพดปู๊น ตี้เจ้าฤๅษีอยู่ปู๊น ตี้บำเพ็งอยู่ปู๊น เมินเวยขนาดวะ เวยเหมือนทำผุกเนี่ย พดไปตี้ในเมืองป่าละ พดไปตี้ปู่ฤๅษีปู๊น ไปถามป้อฤๅษีก็ถามว่า เออ ต้านพญาเจ้าเมือง เจ้ามาตี้นี่ต้องก๋านอะหยังหา พญาเจ้าเมืองก็บอกว่า โอ้ เฮาก็ได้บัณฑิตนักปราชญ์ผู้มีฉลาด ผู้มีความฮู้ ตี้มีคุณธรรม เข้าไปเป๋น แต่งงานกับลูกสาวข้า หื้อเป๋นพญาเจ้าเมืองแตนข้านะ โอ้ ขอป้อฤๅษีมีต๋าติ๊บผ่อหื้อข้ากำมา จี๊ตางข้ากำมา ว่าไปตางใดอะ ไปอ้อนออดป้อฤๅษี ต้านตังหลาย ป้อฤๅษีก็เลยจัดว่า โอ้ มีตูบน้อยเน่อ มีหั้นน่ะ ลองเข้าไปหา มีป้อจายห้าคน มีป้อจายห้าคน เจ้าเมืองจาระนาเนี่ย ต้านตังหลาย เจ้าเมืองตี้นี้นะ เจ้าเมืองอรัญญาเนี่ย ก็เลยเตียวออกจากศาลาหั้นละไป แล้วก็ไปหาตี้ตูบหั้น ไปหันใส่แม่ญิงอยู่หั้นสามคน ต้านตังหลาย สามคนก็มีลูกพญานาคคนนึ่ง ลูกพญานาคคนนึ่ง ลูกสาวฤๅษีคนนึ่ง ก็เลยบอกว่า โอ้ ไอ้ชายหนุ่ม เฮาขอเจิญต๋นบุญเนี่ยไว้เป๋นพญาเจ้าเมือง เฮาจะมีลูกสาวขึ้นจื้อว่านางประภาวดีนะ เฮาจะหื้อเป๋นมเหสีนะ ปกครองบ้านเป๋นพญาเจ้าเมืองแตนข้านะ เอ๊ะ ต้านตังหลาย เออ เจ้าสุริยาพร้อมสามสาวนะ ก็ปรึกษากั๋นตกลง ก็เลยไปลาป้อฤๅษี ไปลาป้อฤๅษีว่า โอ้ย ป้อ เฮาก็เปิ้งบุญอี่ป้อมาเมินบ่าเดี่ยว ตี้เปิ้นมาขอหมู่เฮาเนี่ย ไว้เป๋นพญาเจ้าเมือง และจะเอามเหสี เอาเมียข้าเนี่ย ไปตึงสามอะ เปิ้นก็หื้อเป๋นมเหสีตวยหา ต้านตังหลาย เจ้าเมืองอรัญญานั้น พร้อมด้วยเจ้าสุริยา พร้อมลูกยักษ์ พร้อมลูกพญานาค ลูกปู่ฤๅษีนั้น ก็ปากั๋นไปตี้เมืองอรัญญา ต้านตังหลาย ไปเถิงเมืองอนาญา เจ้าเมืองอนาญานั้นก็ปากั๋นได้ตกแต่งอภิเษกสมรสหื้อกับนางประภาวดีลูกสาว แต่งตั้งหื้อสี่สาวเนี่ย แต่กี้สามสาว เป๋นสี่สาวแล้วนะ ได้สี่เมียแล้วเน่อ เป๋นมเหสีอยู่ในเมืองอรัญญาตี้หั้น แตนพญาจารณาตี้หั้น จารจาตี้หั้น ต้านตังหลาย เจ้าสุริยาก็มาอยู่ในเมืองหั้นเมินนักแก ก็เลยกึ๊ดใจ๋ตึ๊กเกินหานางจันตราเหมาะ ซึ่งแม่เถิงแก่เฒ่าตี้อยู่เมืองปาราณสี ก็ได้ปรึกษาพญาเจ้าเมืองป้อของนางประภาวดี ป้อพระนางประภาวดีก็เลยบอกว่า โอ้ เจ้าสุริยา ก่ำลังแต่งงานใหม่ ข้าบ่หื้อไปเตื้อละ ข้าบ่หื้อไปเตื้อ ข้าจะใจ๊ทหารได้ไปเซาะหาแม่เจ้าเนาะ บอกสรรพนามมา บอกมาหื้อเรียบร้อย บอกลักษณะมาหื้อข้า ข้าจะใจ๊ เพราะว่าข้ามีเจ้าหมู่นัก เนี่ย ใจ๊หมู่ทหารเนี่ยไปต๋ามบ้านเมืองน้อยเมืองใหญ่เนี่ย มันต้องได้ก่ะ เอกอะ ตั้งแต่เจ้าเมืองอรัญญาป้อของนางประภาวดีก็ใจ๊หมู่ทหารไปเซาะหานางจันตราแม่ของเจ้าสุริยา ไปโผดเมืองเนี่ย ไปโผดเมืองตี้อาตมาภาพเมือง ไปโผดตี้เมืองของประภานครนี่ ตี้นางจันตราตี้พญาเจ้าเมืองเลี้ยงเปิ้น พญาเจ้าเมืองรัตนราชาเลี้ยงไว้หั้น ไปฮู้ข่าวแล้วก็ไล่ทหารตังหลายก็บ่ปิ๊กมาบอกเจ้าสุริยากะ ปิ๊กมาบอกหื้อเจ้าสุริยาต้านตังหลาย โอ้ เจ้าสุริยาดีอกดีใจ๋ ก็ได้ปาเจ้าสุริยาเนี่ยไปตี้เมืองตี้อาตมาภาพว่าเมืองประภานครเนี่ย เมืองประภานครเนี่ย ตี้เจ้าเมืองนั้นปกครองก็ปากั๋น ต้านตังหลายไปเถิงตี้เจ้าเมืองก็เข้าไปไหว้พญาเจ้าเมืองเนี่ย เวยนะ ทำเรื่องต้านนี้เวยละหั้น ต้านนี้เวยหั้น โดดมาแบบไปเถิงเมืองอันนี้ปู้นละ ไปเมืองประภานครเนี่ย ไปตี้เจ้าเมืองรัตนราชาปู้นละ ต้านตังหลาย โอ้ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ไปเถิงตี้ปู้นเรียบร้อยแล้ว เจ้าเมืองก็ไปหันใส่แม่จันตรานะ ดีอกดีใจ๋ สวมกอดกั๋นต้านตังหลาย ได้สงบเต้าลงไปเลยนะ ดิ้นแด่วๆ ลงไป สลบต๋ายลืมไปอะ โอ้ ผ่อว่าคนต๋าย อันนี้จักกล่าวเถิงพญาอินทรีตี้อยู่จั๊นฟ้าปู้น โอ้ วันนี้ตี้ตั้งข้าอย่ามากระด้างอย่างนี้ล้ำเหลือเนี่ย ฮ้อนก็ฮ้อนนี่ เปิดแอร์ เปิดแอร์ จะสวรรค์สิเปิดแอร์ละ ฮ้อนแล้ว แต่วันว่าอย่างหนาว แต่หนาวว่าวันนี้ใจ๊ใผมาวีก็ได้มาฮ้อน ก็เลยผ่อไปตางลุ่ม โอ้ ประหารเจ้านางจันตรากับเจ้าสุริยาต๋ายสลบต๋ายไป ก็เลยเสกฝนติ๊บลงมาตกตี้เมืองประภานครนะ ตกใส่เจ้าสองคนคือเจ้านางจันตรากับเจ้าสุริยาฟื้นขึ้นมา ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม โอ้ ดีอกดีใจ๋อู้กั๋นสนั่นปั้นปื๊นกั๋นต้านตังหลาย เจ้าเมืองรัตนราชาก็หันว่า โอ้ อันนี้มันเป๋นต๋นบุญแล้วเนี่ย ปั๊บปั๊บแม่นแล้วก็เจ้าเมืองประภานคร เจ้าเมืองรัตนราชาเนี่ยก็มีลูกสาวคนนึ่งจื้อว่านางรัตนา ก็เลยยกนางรัตนาหื้อเจ้าสุริยาหมด มันอย่างว่าบุญ แต่บุญมันทำบุญได้หยัง เจ้าสุริยาเนาะ เถิงแรกตุ๊กขนาดนะ ถ้าอยากทำบุญตี้แป๋งเจดีย์นะกา มุงกุฏิวิหารตะก่อนนะกา ตี้สมัยตี้เขาเป๋นละอ่อน อี่ป้ออี่แม่ เอาเลย เจ้าสุริยาได้เป๋นพญาเจ้าเมืองหั้นแหมอ่อนละ ใก้เมืองอรัญญาหั้นละ ได้แต่งงานกับนางรัตนาเหมาะ โอ้ เมียเปิ้นมีคนสี่ห้าคนแล้วหั้น ศรัทธาญาติโยม เนี่ย ดีอกดีใจ๋อยู่กับแม่เปิ้นตั๊ดตี้หั้น อี่ป้ออี่แม่ โอ้ย อยู่ตี้หั้น ทำเรื่องสุริยาแห่คำ จบตั๊ดตี้นี่ เจ้าสุริยาแห่คำจะได้เมียกี่คน อาตมาภาพก็ตอบบ่ได้ แม่เพนก็เป๋นเจ้าภาพต่อไปเลย ผูกตี้ 10 11 12 จบตั๊ดตี้หั้น อี่ป้ออี่แม่ตี้ฟังตางบ้านตางจองเนาะ เนื้อธรรมกำสอนตี้อาตมาภาพนี่นะ ฟังแล้วก็มีสาระอย่างใด ม่วนจะใดก็ ศรัทธาญาติโยม อาตมาภาพก็จะอยู่เถิง 5 โมง 50 นาที ฮ้างไว้ 10 นาที หื้อกับต้านอาจ๋ารย์วรรณชัย หื้อต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นสลับสาย ก่อนตี้จะสายนี้ก็จะได้อนุโมทนาบุญกับต้านเจ้าภาพตี้ได้ร่วมเป๋นหลังคากับอาตมาภาพ ก็มามี ป้อ หมายมีใผเนี่ย หมายมีป้อสมศักดิ์ แม่เพ็ญ ป้อสมศักดิ์ แม่เพ็ญ แล้วก็นางฟองคำ จินาอิ 1 ตารางเมตรเน่อ และก็แม่จันทา สิริลำปาง ครอบครัวบ้านสีเตี้ย 1 ตารางเมตร 100 บาท นางสาวกันตรา วงศ์คำปวน นางสาววัสรา ตุ้มมาแก้ว หนองล่อง 1 ตารางเมตร และแม่ศรีประภาสบสุข แม่ศรีประสบสุข นางสาวรัตยา ประสบสุข 1 ตารางเมตร หนองล่อง ป้อบุญทา วรรณศรี 1 ตารางเมตร หนองล่อง และแม่สุขแก้ว สอนศรี เพิ่งโทรได้นะ เอามา จบละ อ๋อ ฟังเตื้อ กำเดียวกั๋นเน่อ อ่ะ กำเดียวก็โทรนะ เดี๋ยวอาตมาจะบอกเขาโทรเน่อ ลืมไปละหั้น แม่สุขแก้ว สอนศรีนุสรณ์ 2 ตารางเมตร ศรีลานพร ป้อหลวงเกียรติศักดิ์ แม่คำน้อย สุภาวงศ์ หนองล่อง 1 ตารางเมตร ป้อขจร แม่สุพิน พอใจ ต้าจาง 1 ตารางเมตร ป้อสุนทร แม่เกียงคำ กิ่งสุโคน 1 ตารางเมตร ดงมะปินหวาน เนี่ย ป้อถาวร แม่ชาญ กันตูน ศรีเตี้ย 1 ตารางเมตร แม่ทา พันสิงห์ ศรีเจริญ 1 ตารางเมตร ป้อวัน แม่อนง ฝายนันตา 50 บาท เกิ่งตารางเมตร ต้าจาง แม่พันนี หวยแก้ว 50 บาท หนองล่อง ป้ออัศวิง แม่ศรีนวล ใจจา วัดต้าจาง แม่แก้วคงรัตน์ 50 บาท เวียงหนองล่อง แม่หลวงต๋า แม่ลอน สุมาแก้ว 50 บาท ต้าจาง ป้อเชิญ แม่นวล กันตะมุน 50 บาท เวียงหนองล่อง ป้อมูล แม่ปันภูแก้ว ปันภูแก้ว 40 บาท ศรีเจริญ นี่ อันนี้ป้อไพศาล นางอำพร กัน แก้วการ 40 บาท และป้อมี ลำพันธ์ โยจินะ ศรีเจริญ 40 บาท แม่บุญรัตน์ วัชระ ขจรกูล 40 บาท หนองล่อง ป้อเปี๊ยก นางนุช มหาชัย 40 บาท ต้าจาง นางแก้วจันตา ยะธรรม 60 บาท หนองล่อง แม่ป้อเพชร แม่ปั๋น เผือกมี 20 บาทเนาะ ศรีเจริญ แม่ชาญ กันตูน 40 บาท ศรีเตี้ย แม่นาม ปันภู 20 บาท ต้าจาง ป้อบุญมา แม่คำมูล กันทิศ 20 บาท หนองล่อง แม่ติ๊บ ธรรมหก 20 บาท ต้าจาง แม่น้อม สุภาวรรณ 20 บาท ต้าจาง ได้แม่ต๋า สอนแก้ว 20 บาท หนองล่อง และแม่ภู ภูศิลป์ 20 บาท หนองล่อง เดี๋ยวขอบคุณอนุโมทนาเน่อ อันนี้มีตี้แม่เพ็ญเน่อ คนสู้ชีวิต เอ้า โทรมา ศรัทธาญาติโยม อนุโมทนาเน่อ ศรัทธาญาติโยมก็ตางปู๊น ว่าตี้บ้านป้อบุญธรรมก็ได้ ตี้ไหนก็ได้ เดี๋ยวก็โทรบอกหื้ออาตมาภาพเน่อเนาะ เอาโทรมาเน่อ 082 885 7225 เนาะ หื้อศรัทธาไปแล้วใจ๋ฮะ แต่เจ๊าก็ขอบคุณป้อน้อยบุญปั๋นฝางเน่อ แม่อุ๊ยอินสะเมิง แม่จรูน ปาห้า เอามาเน่อ แม่จรูนเน่อ ขอบคุณเน่อ แล้วก็แม่ศรีทร ชัยปราการ ห้วยน้ำขาว แล้วก็ บ้านดงไหลหน้า แม่กันทมีเน่อ ขอบคุณนะ แม่กันทมีเน่อ เอ้า โทรมา 336 082 885 7225 เน่อ เอ้า ใก้จะหมดเวลาเน่อ เอ้า 10 นาที เจริญปอน นมัสการเจ้าต้านพระครูเจ้า อันนี้ใผฮะ ใผฮะ แม่ปานีเมืองฝางนะคะ โอ้ เจ้า แม่ปานี เจ้า อัน แม่ก็ขออนุโมทนาสาธุกับตี้เปิ้นได้กิ๋นได้ตาน ยินดีเน่อ เจ้า ยินดีนะแม่เน่อ ปี้น้องเน่อ แม่ปานีเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน แม่ปานีฝาง ก็อนุโมทนา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว เจ้า แม่สุแก้ว ได้ยินแล้วเนาะ เดี๋ยวจ่ายแล้วเนาะ เจ้า อนุโมทนาเน่อ จะฮ่วมไปเรื่อยๆ อยู่เด้อเจ้าเด้อ ยินดีเน่อ ศิลาพรเน่อ เจ้า ยินดีนะแม่เน่อ เจริญปอน เจ้า สาธุ เจริญปอน แม่สุแก้ว ไหว้สาพระครูเจ้า ว่าจะใดแม่เฮือน แม่เรือน แม่เรือน ชัดเจนดีเน่อ แม่ฟังอยู่ ชัดเจนดีเนาะ เจ้า อนุโมทนาเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ เจริญปอน เอ้า ฟังแม่เฮือนลำปาง แม่สุแก้ว แม่ปานีฝาง ว่ามา เจริญปอน โอ้ ไหว้สาเจ้าต้านพระครู แม่อมร ว่าจะใด เจ้า ฟังตั้งกี่โมง ฟังธรรมจ๋นจบ จ๋นจบเนาะ ธรรมเรื่องนี้ได้เมียหลาย มันยังหมาเก้าหาง ได้ห้าคนแล้วนะแม่ นั่นกะ มันยังหมาเก้าหางเรื่องนั้นนะกะ เรื่องหมาเก้าหางอะ ฟังแล้วก็ม่วนดีเนาะ เจ้า ม่วนดี แก้เครียด แก้เครียดยามนี้เนาะ เจ้า เจ้า มันเครียดก็บ่ฮู้มันได้เครียดอีกอะ ง่ายก๋าน ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน จะทำได้ตึงกั๋นนะ เจ้า เจริญปอน เจริญปอน แม่อมรทาโดยข้าง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันติ๊บ โอ้ ฟังอยู่นี่ เจ้า ฟังตั้งแต่เช้า แล้วเจ้า แต่สวดมนต์โตยหันฟังเจ้า อ๋อ ยังบ่โทรตะกี้อะ ปะตอนเนาะ โอ้ บ่ติดอะเจ้า โอ้ บ่ได้ติดแล้ว ยินดีเน่อ ฟังอะหยัง 104 เนาะ 104 เนาะ บ่ติดนี่นะ 104 ไปหินเนาะแม่เนาะ เจ้า โอ้ ดังชัดเจนนี่เนาะ ชัดเจนดีเจ้า ยินดีแม่เน่อ เอา เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า ไหว้สาเจ้า เจริญปอน แม่จันติ๊บ เกตการาม เจริญปอน ครับ ครับ ไหว้สาครับ ท่านพระครู เออ ป้อบุญธรรม ครับผม ตะกี้แม่กันธนีเปิ้นจะไปหาเน่อ ครับ มันอยู่ใก้ ใก้ๆ กั๋นสักกิโลป๋ายนี่บ่ได้ โอ้ นะ ถ้ามี เออ นะ บอกว่าฝากมาหั้นน่ะ เดี๋ยวจะไปเอาคนเดียว เมินๆ ก่อน ครับ ครับ ยินดีป้อเน่อ ขอบคุณปี้ตวยเน่อ ครับ ครับ กราบไหว้สาครับ บุญ ยินดีเน่อ เจริญปอน ป้อบุญธรรม โป่งหนอง ป้อบุญธรรม โป่งหนอง เป๋นสะพานบุญหื้อหั้น แม่กันทินีไปตวย เจริญปอน ได้ยินแล้ว นกมาแล้ว เจ้า ไหว้สาเจ้า ท่านพระครู ใช่ เพิ่มเติมเน่อ เพิ่มเติมเน่อ เออ แม่เพนว่าไป ป้อนิด แม่อันแดง อุปหนอง มาศรีเจริญเจ้า นี่ก๋ำลังเมตเนาะ อนุโมทนาสาธุเน่อ เจ้า นั้นป้อเมือง แม่อันฟองคำ อาลูกคำจา มาตะจาง 50 บาทเจ้า ยินดี แม่น้องนี่สุภาพงษ์เน่อ เออ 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 ยินดีเน่อ เออ ยินดีเน่อ เจ้า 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 เจริญปอน อันนี้แม่ นี่เปิ้นเป๋นสะพานบุญ เจริญปอน ว่ามา ไหว้สาเจ้า เออ แม่ทอง เจ้า โอ้ ฟังอยู่เนาะ ฟังกี่โมง ฟังกี่โมง เจ้า ลี ปี้น้องลีว่าจะใด ฟัง 5 โมงป๋าย 5 โมงป๋าย ฟังแล้วเป๋นจาใด ม่วนก่อ ได้สาระดี ได้สาระดี แม่ทองเขาฟังอยู่เน่อ เออ แม่ทองเขาฟังอยู่เนาะ ยินดีแม่เน่อ ร่วมตานกับท่านพระครู ก็ขออนุโมทนาสาธุโดยท่านพระครูด้วยเน่อ ยินดีนะแม่เน่อ เจ้า ขอหื้อท่านพระครูไล่โรคโควิด เออ ยินดี ขอบคุณแม่เน่อ เจ้า เจริญปอน สาธุ สาธุ แม่ทอง แม่ทองหลี เจริญปอน ครับ ไหว้สาท่านพระครู มาแล้ว ป้อเลี้ยงใหญ่ เจดีย์สามยอด ป้อบุญตานนะ กี้บุญธรรม ไอ้บุญตานนะหั้น สามยอด กี้ป้อบุญธรรม เออ บ่ได้บุญตันเนี่ย บุญมาตันแล้วหรอก ฟังแต่เจ๊ามาเนาะ ยังบ่ได้ไป แต่บ่เป๋นหยัง รอมันเงียบก่อน รอมันเงียบก่อน บางฟังมาเตื้อห้ามมาหลายคนน่ะ กระสน อย่ามาค้ำ บ่ไป บ่ไป แม่อภัยอะ เออ ฟังมาเตื้อแม่อภัยเน่อ บอกไว้เน่อ ก็น้องว่าไปมันจะไก๋กั๋น เออ นี่มันได้ก็ได้ โอ้ แม่อภัยกับปะเมินแล้วเนี่ย ฮะ แม่อภัย ปะเมิน เมินแล้ว มันซ้ำเนาะ มันซ้ำเนาะ ไปก็ไป อย่ากะอีหรอก เออ ยินดี ยินดีเน่อ ครับ ไหว้สานะ เออ ยินดี นี่ป้อบุญตันก็เจิญแม่อภัยเน่อ ถ้ายินนะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน บ้านเฮา เออ เสียงเหมือนสาวน้อยอะ หื้ออุ๊ยอ้วน โอ้ หั้น คนโดยรอบฟังละหั้นน่ะ ยินดีอะ หื้ออุ๊ยฟัง ฟังแล้ว หื้ออุ๊ยฟัง ฟังนี่นะ นึกได้หมดอะ เจ้า ฟังแต่เจ๊าละเจ้า อ๋อ โอ้ โดยรอบยังมีคนเดียวเนี่ย มันต้องฟัง เพราะจะอาจารย์ประยงจะมาว่าได้ค่ะ ได้กั๋นต้องนัดตี้อื่นหมดแล้วเนาะ เจ้า เออ ยินดีนะแม่เน่อ เจ้า แล้วครับ โดยเน่อ เออ ยินดี ยินดี ไว้ก่อนเน่อ เอาไว้นี่ก่อนเนาะ เออ มาไปหอมเนาะ เออ ได้จะไปแหคนเดียว ข้างแม่เตี้ย เตียวยากเน่อ เจ้า เจริญปอน เจ้า แม่เน่อ เจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน โอ้ โยนขาขนาด เจริญปอน ได้ยินแล้วนะ ป้ามาแล้ว ได้ยินแล้ว ฟังตังโทรศัพท์ไปแม่ เออ มันกดวาง เอามาใหม่ 082-885-7225 โทรมาใหม่ โทรมาใหม่ ยันอาตมาจะลาแล้วนะ ค้างแหม 5 นาทีด้วยนะ โอ้ย ไผเวยมันเด้อ เจริญปอน ก็เจ้าท่านครู อันนี้ใผฮะ เออ มันบวก โอ้ แม่หลวง แม่หลวง เจ้า เจ้า แม่หลวง ฟังแต่เจ๊า มันบวกหลี มันบวกหลี เจ้า บวกหลี ใก้บ้านแม่ทองเขาฮะ เออ ก็ใก้ 3 กิโล 3 กิโลนะ ฮู้จักกั๋นอย่างเงี้ยเนี่ย บ่ฮู้จัก เออ เดี๋ยว บ่ใจ้อย่างบ่าเดี่ยวนะ แต่ก่อนเนาะ มาแอ่วหากั๋น เออ แหมนัวหาก็แอ่วหากั๋นเนาะ แหมนัวก็แอ่วหากั๋นนะแม่เนาะ แม่หลงเนาะ แต่มีโทรศัพท์อย่างบ่าเดี่ยว ถ้ายังฮู้จักกั๋นอยู่ ยินดีเน่อ จ้า เจริญปอน แม่หลง แม่ เจริญปอน เจ้าค่ะพระครู เออ แม่ทัด แม่ทัดว่าจะได้ เออ อัน ถ้าโรคหายก่อนเนาะ ค่อยปะกั๋นเนาะ เออ เนาะ แสนโพม แสนโพม เจ้า บ่เป๋นหยัง คนใก้บ้านใก้ ฟัง ก็ฟังว่า เออ ไหว้พระโดยท่านละ ยินดีนะแม่เน่อ โอ้ แม่ติ๊กๆ เจ้า ด้วย ยินดี เปลี่ยนคนนอกคนน้อย เอ้า เจริญปอน ขอในกาดไล่ก้นไปติ๊กๆ ฮะ เจริญปอน เจริญปอนนะ เอิ้น เอาละเน่อ เอาละ เอาละ ศรัทธาญาติโยมใก้ก้นเข้ามาแล้วนะ ถ้าบ่โทร อาตมาภาพก็จะจบแล้ว ถ้าโทรบ่ตันก็โทรหลังไมค์เน่อ 087 177 4469 087 177 4469 อ้ำกำเนาะ 087 177 4469 เอ้า และจะหมดเวลาแล้ว เอ้า เจริญปอน เจริญปอน เฮ้ย เจริญปอนเป๋นของเฮากะ ไหว้สาเจ้า ไหว้สาเจ้า ใผ อันนี้แม่แก้วบ้านแม่ฮาวเจ้า โอ้ แม่แก้ว โทรกี่เตื้อแล้วแม่แก้ว โอ้ เป๋นสามสี่เตื้อเจ้า เป๋นสามสี่เตื้อแล้วกะตุ๊กเอากะ เออ ตังลำปางเนาะ เจ้า เจ้า เวลาใค่หอมนี่หอมไปจะใดนะ หอมจะใด เฮาก็บ่จ้าง ต้องโทรหาแม่ฟองปงดอนหั้นน่ะ ฮู้จักวะ หาแม่ อ๋อ แม่ฟองปงดอนมาจ้างเหรอ เฮายังบ่จ้างเลย แม่ เปิ้นเยียะหอมเฮาใค่หัวคนเดียวนะ เออ เปิ้นว่าลูกสาวเปิ้นเยียะหื้อ อย่าใค่หัวคนเดียวแต่ว่า ถามเบอร์บัญชีตี้จะโอนไปได้ก่อเจ้า เออ ก็โทร 087 หื้อเน่อ 087 เออ เออ เดี๋ยวจะบอกหื้อเน่อ 08 เจ้า เจ้า เออ เดี๋ยวจะบอกในวิทยุนี่เน่อ แม่เน่อ จ้ะ เออ จะ ก็เดี๋ยวมันเอาไปเอาเตรียมปากกาก่อนเนาะ เออ ได้ เออ ได้บอกวิทยุ ได้บอกหื้อนะ เกียมละไว้เน่อ เจ้า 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 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อันนี้ใผ จากบ้านดงฤาษีเจ้า โอ้ เมินละ เมินละ เจ้า ฟังอยู่เจ้า ฟังเลย แต่จะไปสำบุกสำบันอย่างแต่ก่อนไปบรรลุแล้วเจ้า อย่างเดียวกั๋นนั่นน่ะ เอิ้นมาเต๊อะเน่อ มันเฒ่าไปแล้วเจ้า เออ อาตมากั๋นอย่างเดียวกั๋นละ เขาล็อกแคบแข้งโกนไม่เห็นหรอ จุแม่เต๊อะ เจ้า เออ ยินดีแม่เน่อ ฟังเจ้า เจ้า เจ้า ดงฤาษี เอ้า ปอก่อน ปอก่อน จบเวลาละ เอ้า แล้วก็ท่านอาจ๋ารย์ ท่านพระครูพิวัฒนคมจะด่าอาตมาภาพ ก็ได้จะบ่ได้ออกหั้นนะ เปิดสายเมินเนี่ยเนาะ อนุโมทนาขอบคุณกับช่วงตี้สองนี่ก็มีแม่ปราณีฝาง แม่สุขแก้วศิลาภรณ์ แม่เฮือนลำปาง แม่อมร ท่าดอยข้าง แม่จันทิพย์เกตการาม แม่ทองลี แม่เพ็ญต้าจ๊าง นะ ป้อบุญธรรมปงหนอง และป้อบุญตานสามยอด ขอบคุณแม่อำไพด้วยเน่อ แม่อุ๊ยอวน สันติสุข แม่หลง บ้านบวกลี้ แม่ทัดแสนพรหม แม่แก้วลำปาง และดงฤาษี แม่เอื้องไพร แม่แก้วเน่อ จดเบอร์ไว้ อ่ะ แม่แก้ว เอาใจ๋ ใจ๋กำปากกาก้า โอ้ มาบอกหื้อเก็บ เออ บอกหื้อจด เก็บ เออ เกมไหนเกี้ย 087 177 4469 087 177 4469 อ้ายกำเนาะ แม่แก้วเน่อ 087 177 4469 อ้ายกำเนาะ 087 177 4469 เลขตี้ออก ขอบคุณศรัทธาญาติโยมเน่อตี้ร่วมทำบุญกับอาตมาภาพ เดี๋ยวนี้ก็จั่งเริ่มดำเนินก๋านแล้วเนาะ อาตมาแป๋งเรียบร้อย ทาสีเลย ปวยหลวงเลยจะฮ้องศรัทธาเน่อ มาร่วมกั๋นเนาะ ปี๋หน้า ปี๋หน้า ปี๋จะใค่ออกดอก ขอมันพระเจ้าได้อยู่โฮมก่อนเนาะ อย่างแม่จรูนหันนะกะ แม่จรูน ตากประเดี๋ยวซ้ำเหลือเก่าก่อนนะ ลมปั๊ดไปแหมหน่อย อัดรถซื้อพระเจ้าฮะ น้ำเนื้อโซะๆ วันนั้นใจ๊เณรน้อยเอาจ้องดำไปก๋าง เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ ขอบคุณศรัทธาทุกท่านทุกคนตี้เอาหื้อมา